กัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ประมาณ 2 ชั่วโมงจากนี้ไป ประมาณ 2 ชั่วโมงจากนี้ไป ตุ๊ลุงจะได้มาอยู่เป๋นเปื้อนเป๋นกู้เป๋นกิม กับป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนกำ ตี้ได้เปิดเครื่องรับฟัง ตางสถานีวิทยุแห่งนี้ ทุกๆ คืนวันจันทร์ ทุกเช้าวันพฤหัส เฮาปะกั๋นสองเตื้อต่อ 1 สัปดาห์ สัปดาห์นึ่งก็มี 7 วันเนาะ วันติ๊ด วันจันทร์ วันคาร ปุธ พฤหัส ศุกร์ เสาร์ เมื่อคืนวันจันทร์ก็มาปบมาปะกับตุ๊ลุงดอย ณ สถานีวิทยุแห่งนี้ หลังจากตี้ได้ฟังข่าวคราวตางราชก๋านบ้านเมืองไปแล้ว เฮาก็มาปบมาปะกั๋น ในเรื่องส่วนตั๋วส่วนตั๋ว ตี้ว่าเรื่องส่วนตั๋วส่วนตั๋วนี่คือ บ่ใจ้เรื่องเกี่ยวกับก๋านบ้านก๋านเมือง แต่ก๋านวัดก๋านวาอาจจะมีอยู่พ่อง ส่วนมากแล้วก็จะเน้นไปในเรื่องของกิจก๋านงานส่วนตั๋วของใผของมันเนาะ เมื่อได้ทำก๋านทำงานอันใดอันนึ่งไป ก็ก๋านงานอันนั้นก็เป๋นของเฮา ในงานในก๋านต่างๆ ตี้เฮาได้ทำไปตึงวันตึงวันนั้น ก็จะมีสลับสับเปลี่ยนกั๋นไป บางโอกาสบางเวลา ก็ได้ทำบุญทำกุศลอย่างกว้างขวางมากมาย บางโอกาสบางเวลา ก็บ่ได้ทำบุญทำกุศลสักเต้าใด รวมๆ แล้วก็วันๆ นึ่งก็ประมาณ 24 ชั่วโมง เป๋นเวลาหลับพักผ่อนไปเหียส่วนนึ่ง แล้วแต่ว่าใผจะฮับนักฮับน้อยมอกใด บางคนก็กิ๋นข้าวน้ำข้าวแลงเสร็จเรียบร้อยแล้วก็ก้นหัวลงนอนเนาะ หลับไปเลย บางคนก็กิ๋นข้าวน้ำข้าวแลงเรียบร้อย กระวีกระวาดเซาะหาวิทยุ เอามาเต็กมาเปิด ไหลผ่อ ตี้ฮับคลื่นตุ๊เจ้าได้หลาย ได้หลายคลื่นนี่ก็ปากั๋นไหลไป หมุนไป ไปปะใส่สถานีนั้น ตุ๊เจ้าต๋นนั้นออก ไปปะใส่สถานีนี้ ตุ๊เจ้าต๋นนี้ออก แล้วก็เปิงใจ๋ก็ฟังไป ไม่เปิงใจ๋ก็หมุนต่อไป หมุนต่อไป มันก็เป๋นธรรมดา เป๋นธรรมดา ของกิ๋นลำมีตี้คนมัก ของตี้ฮักมีตี้ความเปิงใจ๋ เออ ของกิ๋นลำมีตี้คนมัก ของตี้ฮักมีตี้ผู้เปิงใจ๋เนาะ ถ้าบ่เปิงใจ๋แล้วเนี่ย จะใดมันก็ตึงบ่ฮัก ของกิ๋นก็เหมือนกั๋นนะ ถ้ามันบ่ลำแล้ว ถ้ามันบ่เปิงใจ๋แล้วเนี่ย จะใดมันก็ตึงบ่เปิงใจ๋นั่นน่ะ เก็มไปก็ว่าเก็ม จ๋างไปก็ว่าจ๋าง เออ เผ็ดก็ว่าเผ็ด ถ้ามันเปิงใจ๋แล้ว ขนาดเผ็ดแล้วมันยังกับพริกตวยแถมอยู่ เออ ขนาดว่าจ๋างแล้วยังเติมน้ำ เออ หื้อมันจ๋างลงไปแถม ก็สรรหากั๋นไปเนาะ แล้วแต่ว่าใผจะมีความเปิงอกเปิงใจ๋ขนาดไหนเพียงใด เออ อยู่ตี้ อย่างตี้ว่าตะเกียะเนาะ เออ ของกิ๋นลำมีตี้คนมัก ของตี้ฮักมีตี้คนเปิงใจ๋ ถ้าเปิงใจ๋แล้วมันก็ฮัก หรือถ้ามันจะฮักแล้วมันก็ตึงเปิงใจ๋ เออ อ้าว แล้วแต่ใผแล้วแต่มัน จิตใผใจ๋มันอี้ลู เปิ้นว่าอั้นลู จิตใผใจ๋มัน ธรรมะ หรือว่าข้อคิดเตือนจิตสะกิดใจ๋ ค่ำคืนวันนี้ก็เหมือนกับคืนก่อนๆ มีสาระเล็กๆ น้อยๆ มีเนื้อหาเล็กๆ น้อยๆ และมีเรื่องฝอย มีเรื่องฝอยนักอยู่ เออ ฝอยกั๋นไป บ่ใจ้ฝอยนอกลู่นอกตางเน่อ ญาติโยมตังหลาย ฝอยในเรื่องในราวนี่แหละ เออ ย่ำไปย่ำมาอยู่เรื่องหมู่เนี้ย หื้อเกิดความเข้าอกเข้าใจ๋ หื้อเกิดความเข้าอกเข้าใจ๋ ถ้าเข้าอกเข้าใจ๋แล้วมันก็ทำได้ดีมันนักกว่า ถ้าบ่เข้าอกบ่เข้าใจ๋แล้ว มันเยียะ มันทำดีมันได้ดีน้อย อย่างโดยเฉพาะอย่างยิ่งเรื่องก๋านทำบุญนี่ ทำบุญทำทาน ทำบุญรักษาศีล ทำบุญไหว้พระสวดมนต์หมู่นี่ เออ ถ้าเข้าใจ๋แล้วก็ทำน้อยเดียวได้ผลนัก ถ้าบ่เข้าใจ๋แล้ว ทำนักขนาดนักเต้าภูเต้าดอย ได้ผลน้อย คนโบราณเปิ้นเปรียบไว้ว่า ทำเต้าเม็ด ได้เต้าใบ ทำเต้าใบ ได้เต้าเม็ด เปิ้นเปรียบไม้สะหลีปู้นน่ะ เออ หน่วยไม้สะหลี ไม้สะหลีนี่ ใบมันนักลู หน่วยมันน้อย ถ้าทำแบบเข้าใจ๋แล้วนี่ ทำเต้าหน่วยไม้สะหลีนะ ถ้าทำเต้าหน่วยมัน จะได้ผลผละอานิสงส์กว้างขวางนักเต้ากับใบของไม้สะหลี แต่ถ้าทำด้วยความบ่เข้าใจ๋ ทำนักเต้ากับใบไม้สะหลี แต่ผลได้มาน้อยเดียว เต้าเม็ดสะหลี หน่วยสะหลี สามคุได้เปือกเดยน่ะ นี่กำพังเพย สามคุได้เปือกเดย แสดงว่าทำนัก เอ สามคุนี่ ถ้าละอ่อนสมัยนี้ฟังนี่ถ้าจะบ่ฮู้เรื่องเนาะ สามคุได้เปือกเดย ทำนัก สามคุ คุตี้เปิ้นเอาตี๋ข้าวนั่นน่ะ ตี้เปิ้นเอาฟาดข้าวสมัยก่อนน่ะ สมัยนี้นี่มันบ่ฟาดข้าวกั๋นแล้วเฮ้ย ใจ๊รถ ใจ๊รถเอาอะ ตึ้ง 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 วันเดียวนี่ได้จะเป๋นสามสี่ปั้นปู้นน่ะ เขาไปเกี่ยวกั๋นนี่นะ เกี่ยวข้าว เกี่ยวข้าว ฟาดข้าว ตี๋ข้าว อยู่ในหั้นหมด ออกมาเป๋นเม็ดสั่งหลั่งเลย บรรจุใส่กระสอบ เรียบร้อย ขาย ขายขำต้งขำนาเนาะ เกี่ยวเสร็จเรียบร้อยแล้ว แทนตี้จะได้นับเม็ดข้าวไปบ้านอย่างแต่ก่อน บ่นับแหละ ไปนับเอาสตางค์ แหลบสตางค์เข้าบ้าน แล้วถ้าจะกิ๋นเนาะ โอ้ ไปซื้อเอากาดปู้น ไปซื้อเอากาดมากิ๋น ข้าวตี้ตั๋วเองเยียะ ตั๋วเองทำนั่น เอาขายเหีย เอ๊ะ มันเป๋นจาใดบ่ฮู้เน่อ ถ้าต๋ามกำของคนบ่าเก่าเปิ้นว่า ดูหมิ่นดูแคลนเม็ดข้าวน่ะ ตี้เฮาเยียะเฮาทำในต้งในนาของเฮา แล้วเฮา ตั้งหน้าตั้งต๋าเยียะด้วยน้ำพักน้ำแรง น้ำบ่าน้ำแฮง น้ำจิตน้ำใจ๋ของเฮา แต่เถิงเวลาจะได้กิ๋นมา ไปเอาของตี้อื่นมากิ๋นเหีย ของเฮาเอาไปขายหื้อเปิ้นเหีย เปิ้นว่าดูหมิ่นดูแคลนอี้ลูน่ะ ส่วนมากก็จะเป๋นอย่างอั้นน่ะเนาะ สามคุ คุตี๋ข้าว เยียะไปสามคุ ได้มาสามคุ แต่บางคนทำไปสามคุ ได้ผลเต้ากับอ่องข้าวล่องเปือกบ่าเดย บ่าเดยซ้ำเป๋นบ่าเดยหินหนึ่งกำก่อนนะ มันเป๋นบ่าเดยหินหนึ่งกำก่อนเนาะ นี่ก็ ทำเป๋นได้มาก ทำไม่เป๋นก็ได้น้อย พระสงฆ์องค์สังฆเจ้า หมู่เฮาเจ้าข้าตังหลาย ตี้ได้มาออกอากาศ ก็ด้วยความปรารถนาดี มีจิตใจ๋มุ่งหมายตี้จะหื้อ ญาติโยมสาธุชนเฮาตังหลาย บ่หื้อหลงผิดไปในตางตี้มัน บ่ถูกบ่ต้องเต้าใด ตี้ก๋ำลังจะหลงผิดไป ก็เข้าใจ๋กับเนื้อกับตั๋วเหีย ผ่อตังหน้าตังหลัง ตังซ้ายตังขวาหื้อมันดี มิจฉาชีพมาหลอกลวงเฮา หลอกลวงล้วงกระเป๋า มาในตางโทรศัพท์เนาะ บอกมาในหลายอย่าง บางเตื้อก็บอก ขณะนี้มีเจ้าหน้าที่กำลังยึดพัสดุของคุณ ให้ไปติดต่อกับเจ้าหน้าที่ ตี้โรงพักนั้นโรงพักนี้ก็ว่าไป ถ้าเฮาฮู้บ่เท่าบ่ทัน เฮาก็ต่อกำยาวสาวกำยืด สนทนากับเขา ถามเขานะ ส่งบ่าหยัง พัสดุบ่าหยัง โรงพักตี้ไหน แล้วจะเยียะจาใด หมู่นี้นะ ลองต่อความยาวสาวความยืด เขาจับได้ เขาจับได้ จับได้ในเบอร์โทรศัพท์ของเฮาก็ดี จับได้หยังก็ดี คนตี้มีสตางค์อยู่ในธนาคารน่ะ มันไปควัดเอาสตางค์ในธนาคารออก ในขณะตี้เฮาก่ำลังต่อรองสนทนาบ่าหยังกับมันอยู่นั้นน่ะ ในระหว่างนั้นมันสามารถตี้จะเอาสตางค์ออกไปได้ แต่ถ้าเฮาฮู้เท่าทัน เบอร์นี่มันเป๋นเบอร์ของใผ คนตี้มันอู้มานี่ อะโหล เห็นนะ ถ้ามันอู้มาในลักษณะตี้ว่าจาใด ขณะนี้มีเอกสาร ประมาณเนี้ย มีเอกสารตี้ไปรษณีย์บอกว่าคุณได้ส่งของผิดกฎหมาย อย่างเนี้ย ถ้ามันอู้มาอย่างอี้ปุ๊บนี่ แสดงว่าบ่ใจ้คนบ้านเฮาละ บ่ใจ้หมู่เดียวกั๋นนะ ถ้ามันจะอู้อย่างใดก็จ้างเต๊อะ ถ้าเฮาบ่มีส่วนเกี่ยวข้องกับเรื่องตี้มันอู้มานั่นนะ หรือจะมีส่วนเกี่ยวข้อง แต่คนตี้มันอู้มานั่นบ่ใจ้คนของเฮา ก็ปอจะฮู้อยู่เนาะ เฮาก็ปิดเครื่องเหีย บ่ว่าหยังอะ บ่ต่อความยาว บ่สาวความยืดหยังอะ ปิดเหีย บ่ได้ไปใค่ฟังมัน อันเนี้ย ก๋านตัดวงจรของมิจฉาชีพไปได้ระดับนึ่ง ตัดวงจรไปได้ระดับนึ่ง ถ้ามันจะมาเหนือเมฆกว่านี้ก็ อันนั้นก็ตั๋วใผตั๋วมันอะ แล้วแต่สติปัญญาของใผของมัน ตกลงว่าเฮาบ่สุ่มสี่สุ่มห้าฮับไปเลยนะ กับไอ้หมอตี้มันโทรมาแล้ว โทรมาสองสามกำ กริ้ง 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 สองสามเตื้อนั่นนะ ตลอดตะแลด ตลอดตะแลด เฮาก็บ่ฮับ ได้สักกำมันก็สองสามครั้ง มันดังมาสองสามครั้ง ถ้าเฮาบ่ฮับ มันก็ตัดไปเหีย มันกึ๊ดใจ๋ว่าจะหื้อเฮาโทรปิ๊กคืน จะไปเยียะกำแล้วเน่อ ญาติโยมตังหลาย จะไปโทรปิ๊กคืนไปหามัน จ้างเต๊อะ มันจะเป๋นใผก็จ้างมัน ถ้ามันเป๋นคนหมู่เดียวกั๋นก็ต้องอู้ภาษาเดียวกั๋น ต้องฮู้เรื่องกั๋น มีเรื่องอะหยัง จะอู้เรื่องอะหยังก็ว่ากั๋นไป บางทีก็เป๋นข้อความมาตางเฟซตางไลน์พ่อง เป๋นข้อความมาตาง SMS พ่อง มีหลายอย่างหลายอัน หมู่นี้ก็ล้วนแล้วแต่ว่าจะเยียะหื้อเสียสตุ้งสตางค์เนาะ จริงอยู่อะ สตางค์เฮาอาจจะมีหั้นบ่นัก 100 200 กา 1,000 2,000 กา ถ้ามันเสี้ยงไปโดยความตั้งใจ๋ของเฮา เฮาก็ดีอกดีใจ๋กา เอาไปฮ้ายไปฮอมเปิ้นเนี่ยเนาะ โอนสตางค์ไปฮอมเปิ้นทำบุญเน่อ ทำบุญตี้ไหน บ่าเดี่ยวนี้เปิ้นก่ำลังประชาสัมพันธ์กั๋นว่า ปี๋นี้กลุ่มพระนักจัดรายก๋าน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย จะได้จัดหื้อมีก๋านฮักษา อนุรักษ์ฮักษาประเพณีหล่อเตียนพรรษา จะจ้วยกั๋นอนุรักษ์ฮักษาประเพณีหล่อเตียนพรรษา ก๋านหล่อเตียนพรรษาด้วยน้ำพักน้ำแรงน้ำมือของเฮา ด้วยน้ำสติปัญญาของเฮานี่ เฮาจะมีความภาคภูมิใจ๋ ตี้เฮาได้ไปร่วมกิจกรรมกับเปิ้น ไปผ่อเปิ้น ไปเยียะตวยเปิ้น ได้ตักน้ำขี้เผิ้ง เอาไปหล่อในกระบอกเตียนตวยเปิ้นเนี่ย มันเป๋นขั้นเป๋นต๋อนดี แล้วก็เฮาจะมีความปลาบปลื้มปีติยินดี ในขณะตี้เฮาไปร่วมกิจกรรมร่วมงานหล่อเตียนกับเปิ้นเนี่ย เฮาหันคนนักคนหลายหมู่เดียวกั๋น ใส่ชุดใส่เสื้อใส่ผ้า มีกับข้าวกับป๋าร่วมกิ๋นอาหารตวยกั๋นเนี่ย เป๋นกลุ่มเป๋นคลื่น กลุ่มคลื่นสีขาวเพื่อชาวประชา ตังภายในและภายนอกเนาะ ตังภายในก็มีคณะพระสงฆ์องค์สังฆเจ้าจัดรายก๋าน ก็ดี บ่ได้จัดรายก๋าน แต่ว่าเป๋นทีมงานตี้ควบคุมตางด้านอิเล็กทรอนิกส์ ควบคุมเสียง ควบคุมก๋านออกอากาศ มีบทบาทหน้าตี้อยู่หลังไมค์เนาะ แต่บ่ได้ออกมาตางหน้าไมค์ มีเกิ่งต่อเกิ่งนะ ญาติโยมตังหลาย ตี้เปิ้นอยู่ตางหลังไมค์เนี่ย แล้วก็ตุ๊เจ้าเฮาตี้ออกหน้าไมค์นี่ก็ เผลอๆ เนี่ยอาจจะน้อยกว่าตี้เปิ้นอยู่ตางหลังไมค์ก่อน เปิ้นเป๋นฝ่ายสนับสนุน ฝ่ายอุปถัมภ์ ฝ่ายหื้อก๋ำลังใจ๋ ฝ่ายคอยหื้อคำแนะนำเนี่ยเนาะ อย่างจะมาออกรายก๋านนี่ บางเตื้อก็ได้ฮับกำแนะนำ จี้แจ๋งบอกกล่าวจากเพื่อนร่วมงาน ทีมงานร่วมงานตวยกั๋น ตุ๊ลุง งวดหน้านี่นะ ถ้าออกอากาศ เอาอันนั้นว่ากำเน่อ เอาอันนี้ว่ากำเน่อ นี่ อันเนี้ยคือผู้ตี้เปิ้นอยู่เบื้องหลัง อยู่ตางหลังไมค์ เปิ้นบ่ได้มาออกเนาะ แต่เปิ้นได้ฝากอะหยังต่ออะหยังมา ทีมงานเหล่านี้ก็จะได้ไปร่วมขบวนก๋านหล่อเตียนพรรษาตวยกั๋น ปี๋นี้ได้จัดหล่อเตียนพรรษาตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง วัดต้งโป่งนะ วัดต้งโป่ง บางคนก็บ่เกยไปกำเตื้อว่ามันอยู่ตี้ไหนอี้นะ ถ้าอยู่ตางสายใดก็แล้วแต่เนาะ ถ้าอยู่ตางสายใต้ ถ้ามาตางลำปางนี่ก็ มาตางลำปาง มาตางสายแจ้ห่มเนี่ยนะ ตี้มันจะเข้าเถิงอำเภอแจ้ห่มได้อะ สายแจ้ห่ม มาตางสายแจ้ห่มก็ได้ มาตางสายอำเภอปานนี่ก็ได้ อำเภอเมืองปาน ถ้าสายอำเภอเมืองปานนี่ มันเข้าตี้ไหนก็ มาตางห้างฉัตร แล้วก็มาประตู๋ม้าอีกอะเนาะ ผ่อ GPS หั้นเต๊อะ ถามสิริหั้น สิริ ไปวัดต้งโป่ง นี่ ขอเส้นทางไปวัดต้งโป่ง เดี๋ยวมันจะรายงานละ เลี้ยวซ้ายเลี้ยวขวา เลี้ยวซ้ายเลี้ยวขวาน่ะ แต่ถ้าไปลุกจากตังเหนือนี่ไป อย่างปี้น้องตังพะเยาก็เข้ามาตังวังเหนือเนาะ ปี้น้องตังเวียงป่าเป้านี่ก็เข้าไปตังวังเหนือ แม่สวยเข้าไปตังวังเหนือ สายเหนือนี่เต๊อะนะ ถ้ามาเถิงเวียงป่าเป้าก็แยกไปตังอำเภอวังเหนือ ลุกจากอำเภอวังเหนือก็ล่องไปตังใต้ปู้นน่ะเนาะ ผ่อเส้นผ่อตางมัน เปิ้นจะมีหนตางแยกเข้าไปตี้อำเภอเมืองปานเนี่ยเนาะ อำเภอเมืองปานนี่ ถ้าลุกตังใต้มาจะอยู่ตังซ้ายมือ ถ้าลุกตังเหนือไปก็จะอยู่ตังขวามือ เข้าไปเลยวัดตุ้งโป่งนี่ เปิ้นจะมีสัญลักษณ์บอกหื้อเป๋นจุด เป๋นจุด เป๋นจุด จะต้องมีธงปักไว้ อันนี้เดี๋ยวจะประสานกับทีมงานเนาะ ฟังอยู่ก้านี่ หมู่ตุ้งโป่งนี่ บ่าเดี่ยวนี้ เกียมไว้เน่อ เกียมธงเสมาธรรมจักรกับธงชาติ เอาไปปักไว้ อย่างน้อยๆ ก็ มันมีแยกตี้ไหนก็หื้อเอาปักตี้หั้น สักสามผืนเนาะ สมมุติว่ามันมีตางแยก อย่างตี้ตางแยกแจ้ซ้อนหั้นน่ะเนาะ เฮาเอาปักเรียงกั๋นไปตางตี้เมืองปานนั่น นั่นสามผืนเรียงกั๋นไปเลย ตางไปแจ้ซ้อนนะ เฮาบ่ปักอะ นี่นะ เปิ้นก็จะผ่อธงหั้นน่ะ เอาธงปักไว้ ถ้าธงยายกั๋นไปตางใด เฮาก็ตวยธงเข้าไป ตี้มันมีสามแยกสี่แยกตี้ไหนก็เอาธงปักไว้ แล้วก็ตวยธงเข้าไป โอ้ มาล็อกออกแอกเหมือนกั๋นเน่อ โอ้ ตางเข้าไปหั้นนะ บ่าฮ้ายบ่าดีก็ ขนาดตุ๊ลุงไปสามสี่เตื้อแล้วเนี่ย ยังฮู้จะหลงอยู่นะ ลางเตื้อก็ล้ำไปพ่อง ลางเตื้อก็หวิดไปพ่องเนี่ยเนาะ เพราะฉะนั้นถ้ามีธงไว้เนี่ยก็จะเป๋นสัญลักษณ์ มีป้าย ถ้าป้ายนี่มันต้องได้ไปเขียนธรรมะนี่นะ แต่ธงนี่บ่ต้องได้ไปเขียนนะ ปักอย่างเดียว แล้วงานแล้วก็เก็บเนี่ย บ่เกะกะเปิ้น อันนี้มันก็จะง่ายแหมน้อย ผ่อเอาธงว่าเต๊อะนะ วัดต้งโป่ง ก๋ำหนดวันเวลานั้น ตี้จะหล่อเตียนพรรษาในปี๋นี้ หล่อเตียนพรรษาในวันตี้ 15 เดือนกรกฎาคม วันตี้ 15 เดือนกรกฎาปู้น เดี๋ยวนี้ก่ำลังเดือนมิถุนา ยังบ่เถิงวันตี้ 10 เตื้อ ก่ำลังวันตี้ 5 วันนี้อยู่ เดือนมิถุนา ยังแหมเดือนป๋ายเน่อ แหมเดือนเกิ่งปู้นก้าเนาะ วันตี้ 15 เดือนกรกฎา เกียมเนื้อเกียมตั๋วกั๋น จั๊กจวนกั๋น เจ้าหมู่พรรคพวกเปื้อนฝูง ติดต่อรถไว้เหีย รถตู้กา รถปิกอัพกา แต่ปิกอัพนี่ถ้าจะอิดหน้อยเน่อ ถ้าเกิดฝนตกมานี่ รถตู้สะดวกสบายดี บ่ต้องไปเป๋นห่วงเป๋นหามอะหยังนัก ข้าวป๋าอาหารจะเอาไปตวยก็ได้ เอาไปสู่กั๋น ในวันตี้ 15 เดือนกรกฎาคม เอาไปทำพิธีหล่อเตียนกั๋นเหียกำก่อนเนาะ หล่อเตียนกั๋น ในวันตี้ 15 เดือนกรกฎาคม ไปผ่อขบวนก๋านหล่อเตียน ไปผ่อทีมงานตี้จัดหื้อมีก๋านหล่อเตียน ไปผ่อคนหลาย ไปผ่อเจ้าหมู่ตี้ว่าเป๋นคลื่นสีขาวเดียวกั๋น เฮาจะมีเวลาได้ปบได้ปะกั๋น ในงานอย่างอี้ เป๋นงานอิสระเนี่ย เป๋นงานอิสระ แล้ว ปี้น้องคลื่นสีขาวตี้ฟังอยู่บ่าเดี่ยวนี้ ถ้าเกิดว่าอยากใค่ไปร่วมแต๊เน่อ แต่บ่มีโอกาสได้ไป แต่ก็ใค่ร่วมกิจกรรมหล่อเตียนกับเปิ้นนี่นะ อันนี้ก็ทำได้อยู่เน่อ โดยก๋านตี้ว่าปู๋จาเอาขี้เผิ้ง ขี้เผิ้ง บ่าเดี่ยวนี้ตางทีมงานได้จัดเตรียมขี้เผิ้งไว้ประมาณ 2,000 ชิ้น เออ ประมาณ 2,000 ชิ้น 2,000 แผ่น ก็บ่ใจ้แผ่นใหญ่เต้าใดก็นะ จะหมอกได้หา จะหมอก จะใหญ่เหลือปากแก้วธรรมดานี่สักหน่อยเต๊อะ ประมาณสักหมอก ความกว้างของมันก็ประมาณสักหมอกกระป๋องนมเนี่ยนะ ความใหญ่ความกว้างของมันประมาณนั้น แล้วก็หนาหมอกสักนิ้วมือนี่ อันนี้ตุ๊ลุงกึ๊ดเอาคนเดียวนะ เพราะหันในฮูป ทีมงานเปิ้นได้จัดเอาไว้ แล้วหื้อปู๋จาเอาแหละ เออ ปู๋จาเอาขี้เผิ้งนี่แผ่นนึ่ง เป๋นขี้เผิ้งเสมาธรรมจักร สัญลักษณ์ของพระสัมมาสัมพุทธเจ้า สัญลักษณ์ของพระธรรม สัญลักษณ์ของพระสงฆ์ ผู้เผยแผ่ ผู้หมุนธรรมจักร ก็คืออย่างตี้ตุ๊ลุงก่ำลังอู้อยู่บ่าเดี่ยวนี้ก็เรียกว่าหมุนล้อของธรรมจักร หมุนกงล้อของธรรมจักรให้เป๋นไป อันนี้ก็เอารูปสัญลักษณ์ของธรรมจักร เสมาธรรมจักรใส่ไว้ในแผ่นขี้เผิ้งหั้น เอาเปิดโอกาสหื้อญาติโยมตังหลายได้ปู๋จากั๋น แผ่นละ 20 บาท ญาติโยมเฮาตังหลาย เออ แผ่นละ 20 บาท เฮาเอาไปฮอมกั๋น เอาไปเปาะกั๋น แล้วจะได้หล่อเป๋นเตียนเป๋นเล่มขึ้นมา เก้าเล่ม แล้วเฮาจะได้เอาเตียนเนี่ยไปถวายปู๊น เดือนสิงหาปู๊นก่อน อันนั้นก่อยว่ากั๋นเนาะ แต่ต๋อนนี้หื้อเข้าใจ๋ หื้อเข้าใจ๋กับต๋อนนี้หื้อกำก่อน จะได้บ่หลง จะได้บ่มั่วกั๋น หื้อเข้าใจ๋ว่าบ่าเดี่ยวนี้ ถ้าหมู่เฮาตังหลายตี้ฟังวิทยุอยู่นี่ ใค่เป๋นเจ้าภาพหล่อเตียนกับเปิ้นแต๊เน่อ แต่บ่ได้ไป ถ้าอย่างอี้ก็ไม่เป๋นไร เออ แจ้งความประสงค์ หล่อเตียน แจ้งความประสงค์ ปู๋จาขี้เผิ้งเอาเนาะ ปู๋จาขี้เผิ้งเอา หื้อปู๋จาแผ่นละ 20 บาท 20 บาท ใผจะเอากี่แผ่นก็ได้ จะเอากี่แผ่นก็ได้ แล้วก็สตางค์ปัจจัยนั้น โอนเข้าบัญชี โอนเข้าบัญชีได้เลย เออ แล้วเฮาก็จะได้เอาสตางค์ตี้ญาติโยมตังหลายได้โอนเข้าบัญชีนั่นน่ะ เอาไปซื้อขี้เผิ้ง เนี่ย เอาไปจ่ายก้าขี้เผิ้งกั๋นเนาะ เออ ซื้อมาแล้วนี่ แปะเปิ้นมานี่ เออ ไปเอาตี้ร้านมา ขี้เผิ้งนั่นนะ บ่ใจ้ว่าบ้านเฮาแป๋งเอานะ ไปเอาตี้ร้านมา ตางร้านเปิ้นก็หื้อเอามาก่อน อี้กาเนาะ ถ้าจ๋ำหน่ายเสี้ยงเต้าใดก็คิดราคากั๋นเต้าอั้น นี่กา ใจ๋ดี นี่ อันนี้ถ้าเฮาเอาขี้เผิ้งนั่นหล่อไป หล่อไป หล่อไป สมมุติว่าเอามา 2,000 ชิ้นอย่างเนี้ย ถ้าเสี้ยงไปหา 1,500 ชิ้น คิดเป๋นเงินเต้าอั้นบาท เหลือแถม 500 ส่งคืน เปิ้นก็ตี๋เป๋นเงินออกมา นี่ ง่ายนะ สะดวกสบาย สมัยนี้ สมัยออนไลน์ อะไรๆ ก็ออนไลน์ แม้แต่ญาติโยมจะฮอมนี่ก็ออนไลน์นะ ออนไลน์ เถิงวันนั้นมา เถิงวันตี้ 15 มา เปิดสถานีวิทยุฟัง เปิ้นมีรายก๋านถ่ายทอด ทีมงานของ วัดฝายหิน ทีมงานถ่ายทอดของวัดฝายหินเฮาเนี่ย สถานีตี้ฟังอยู่บ่าเดี่ยวเนี่ย เปิ้นจะไปทำก๋านตั้งเครื่องส่ง เครื่องฮับเครื่องส่งอยู่ปู๊น ถ่ายทอดก๋าน พิธีหล่อเตียน ในขณะตี้หล่อเตียนไปนั่นน่ะ จะมีตุ๊เจ้าเปิ้นสวดอิติปิโส ตั้งเก้าลึบ ตั้งเก้าลึบหั้นน่ะ โอ้ เตียนเล่มนั้นนี่ จะเป๋นเตียนมงคลเน่อ เป๋นเตียนมงคล ญาติโยมตังหลายตี้ฮ้ายตี้ฮอมกั๋นก็จะเป๋นผู้ตี้มีสิริมงคล เป๋นกับต๋นกับตั๋วน่ะ บ่เหมือนเตียนตี้ซื้อลูกกาดมาน่ะ อันนั้นเป๋นเตียนสำเร็จรูป ซื้อลูกกาดมา เปิ้นจะหล่อโดยวิธีใดบ่ฮู้ เฮาบ่ฮู้ เฮาบ่ไปหันกับเปิ้น แต่ว่าวิธีหล่อเตียนพรรษาตี้ทีมพระนักเผยแผ่กับคลื่นสีขาวเนี่ย ตึงภายนอกภายในตี้จะทำกั๋นเนี่ย ทำเป๋นแบบ พุทธศาสนพิธีลูกเนาะ เฮาทำบ่ใจ้ว่าทำ สักแต่ว่าทำอะ เฮาทำแบบหื้อมันเป๋นสิริมงคล ตึงคนไป ตึงคนฮอม ฮอมไปก็มีความปลื้มอกปลื้มใจ๋ ตี้ญาติโยมตังหลายได้ฮ้ายได้ฮอมกั๋น แผ่นละ20 บาท เอาอี้ก็แล้วกั๋น ผู้ตี้ประสงค์จะฮ้ายจะฮอม อันนี้ก็ โทรมาถามหมายเลขธนาคารเน่อ โทรมาถามเอา ตุ๊ลุงจะบ่บอก แบบตี้ว่า บ่บอกไปเลยอะเนาะ หื้อโทรมาถามเอา มันจะได้เต๋มอกเต๋มใจ๋ดี ปื้ออกปื้อใจ๋ ข้าพเจ้าได้ฮ้ายได้ฮอมกับเปิ้นแล้ว สองแผ่นก็ดี สามแผ่นก็ดี ห้าแผ่นก็ 100 นี่จะได้โอนสตางค์ ส่งไปหื้อเปิ้น แล้วเถิงวันตี้ 15 มา เฮาจะได้ไปร่วมขบวนก๋านกับเปิ้น ในก๋านหล่อเตียน หล่อเตียนพรรษา เนี่ยก็เป๋นช่องตางของก๋านทำบุญแถมอย่างนึ่งเนาะ ญาติโยมเฮาตังหลาย เป๋นช่องตางของก๋านทำบุญ ทำบุญในตางตี้ถูกต้อง นี่ ทำบุญในตางตี้ถูกต้อง ถ้าหากว่าเฮาทำ เฮาทำถูก ทำถูก ถูกดี ถูกต้อง ถูกดี ถูกตี้ ถูกเวลา ถูกวัตถุประสงค์ นี่ มันก็ได้ดีกับดี ถ้าอยากจะทำดี แต่บางทีเนี่ยมันดีกับเฉพาะเฮาลูก เฉพาะเฮาเนี่ย เฮากึ๊ดว่ามันดีอะ เนี่ย แต่มันบ่ดี มันบ่ดีกับความถูกต้องไปแหะ นี่ มีนักประเภทนี้เนาะ ทำบุญ หรือว่าทำดี เอาใจ๋ว่านี่นะ เอาใจ๋ว่า ใค่เยียะหยังเอี้ย เฮาใค่เยียะ ใผเยียะจ้างหยัง เนี่ย เฮาจะเยียะหื้อยัง มันบ่ดีนะ ดีบ่ดีบ่ฮู้มันนะ เฮาจะเยียะ เนี่ย อี้มันก็ไปแถมรูปนึ่ง ต๋ามใจ๋เต๊อะ อันก็ นี่ก็เป๋นพิธีกรรม ก๋านทำบุญทำทาน เมื่อมีก๋านประกาศประชาสัมพันธ์ บอกกล่าวเล่าขานหื้อกั๋นฟัง เป๋นก๋านเปิดช่องตางหื้อกั๋นได้ฮู้ เมื่อเป๋นอย่างนี้ มันก็จะทำหื้อเฮามีโอกาสมีช่องตาง ในตางตี้ถูกต้อง ถูกต้องไม่ถูกต้มแน่นอน เนี่ย ไม่ถูกต้มแน่นอน บ่ต้มจะใดตุ๊ลุง ถ้าบ่ต้มขี้ผึ้งมันไปไหนจะใด อันนั้นเปิ้นว่าวิธีก๋านปุ้น ตี้ว่ามันถูกต้องนะ บ่ถูกต้มนั่นนะ ไอ้ขี้ผึ้งนี่ต้มกา โอ้ แจ้งหม้อขางแก่นบ่เล็กบ่เล่นก็หนอ ต้มขี้ผึ้ง ต้มหื้อมันในละลายดีแล้วก็เอาก๊อกตัก ตักแล้วก็เอาไปเทใส่กระบอกแบบพิมพ์ วันนั้นน่ะ วันตี้ 15 กรกฎาคม อย่างลุกจากนี่ไปก็แหม10 กว่าวัน เอ้ย เดือนป๋ายก่ะเนาะ เดือนป๋าย วันนี้วันตี้ 5 เดือนมิถุนาอยู่นี่ เอาเกียมตั๋วกั๋นไว้เน่อ เกียมตั๋วกั๋นไว้ เกียมเหมารถไว้เหีย ไปกั๋นเป๋นหมู่เป๋นคณะ ไปร่วมงานร่วมก๋านตวยกั๋นเนาะ ไปร่วมงานร่วมก๋านตวยกั๋น ร่วมกิจกรรม เปิ้นทำดี เฮาก็ไปสร้าง ไปทำดีตวยเปิ้น อันนี้มันเป๋นข่าวบุญเนาะ เอามาอู้หื้อกั๋นฟัง ถ้าเปิ้นบ่มีก๋านบอกก๋านกล่าว เฮาก็บ่เข้าอกบ่เข้าใจ๋ เฮาก็บ่ฮู้ ยังมีหลายงานน่ะตี้ผ่านมา ตี้ บางทีก็หมู่เฮาตังหลายก็บ่ได้ฮับฮู้ฮับทราบ ตังๆ ตี้อยู่ใก้หั้นแต๊ๆ อี้นะ แต่ก็บ่ฮู้ข่าว เพราะว่า บ่มีก๋านกระจายข่าวหื้อแพร่กว้างขวาง คนตี้เปิ้นใค่ทำบุญก็ตกข่าวไปเหีย เลยบ่ได้ทำกับเปิ้น อย่างอี้ก็มี อันนี้ก็จิตใผใจ๋มัน ญาติโยมตังหลาย เป๋นก๋านบอกกล่าว เปิดช่องตางหื้อเนาะ เป๋นก๋านเปิดช่องตาง ก๋านทำคุณงามความดี ทำบุญทำกุศล เมื่อเปิดช่องตางหื้อกั๋นแล้ว ผู้ฟังฟังก็เข้าอกเข้าใจ๋อยู่ ก็จะทำหรือบ่ทำนั้น เฮาก็บ่อาจตี้จะไปบังคับขับจ๋ำใผได้ เปิ้นบอกว่า ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างก๋ำป้อน นี่ ขืนขับเขกิ๋น ลมในขึ้นต้อน บ่ตันกืนลื่นลงฮอดต๊อง มันจะเอิกขึ้นมาหื้อก่อนลูเนาะ ลองไปบังคับมันกิ๋นบ่ตอ อย่าว่าแต่คนนะ แมวก็เหมือนกั๋นนี่ เดี๋ยวนี้เอาแมวมาเลี้ยงนี่สองตั๋ว แมวน้อย เอาอะหยังหื้อกิ๋นก็บ่ใค่กิ๋น หยังหื้อกิ๋นก็บ่ใค่กิ๋น แต่ก่อนนั้นเกยมีลู มันบ่กิ๋นละแฮง มีหยังหื้อมันกิ๋นละแฮง เอาป๋ากระป๋องหื้อมันกิ๋นละ ป๋ากระป๋องหื้อมันกิ๋น มันบ่มักหอ ญาติโยมตังหลาย บ่มักป๋ากระป๋อง เอาเขมันกิ๋น มันก็บ่กิ๋น บ่กิ๋นจ้างมึงหยังอี้นะ หื้อมันกั้น หื้อมันหิวหั้น เฮาก็บ่เอาอย่างอื่นหื้อมันละ เอาป๋ากระป๋องสูนเข้าละไว้หั้นน่ะ มันหิวเลยแฮง มันก็ไปกิ๋นน่ะ พอมันกิ๋นได้สักบึดสักกำ มันประท้วงอะ ญาติโยมตังหลาย มันแหวกออกมาเลยอะ มันแหวกออกมาเลยนะ โอ้ เป๋นป๋ากระป๋องกับข้าวนั่นน่ะ เป๋นเส้นเป๋นสายอะ นี่ ของบ่มัก บ่ดีขับจ๋ำ ของบ่ลำ บ่ดีก๋ำป้อน ขืนขับจ๋ำกิ๋น ลมในขึ้นต้อน บ่ตันกืนลื่นลงฮอดต๊อง นี่เปิ้นว่าไว้ อันนี้ก็เช่นเดียวกั๋น ตี้พระสงฆ์องค์สังฆเจ้าของเฮาตังหลาย ตี้ได้มาออกอากาศกู้คืนกู้คืนนี่ ก็จะเน้นเรื่องเกี่ยวกับก๋าน ทำบุญเนาะ เพราะในธรรมเปิ้นได้ว่าเอาไว้ว่า ผู้มีผญาปัญญาตังหลาย ควรใส่ใจ๋เรื่องก๋านทำบุญ เพราะเหตุใดลือ จึงต้องใส่ใจ๋เรื่องก๋านทำบุญ เพราะเปิ้นบอกว่าบุญนั้น เป๋นตี้เปิ้งของเฮา ในปรโลก ปรโลกก็คือโลกหน้า โลกหน้าก็คือ หลังจากเฮาต๋ายไปแล้วเนี่ย จะไปเป๋นหยังก็แล้วแต่เต๊อะ เปิ้นก็ไปสู่โลกหน้านั่นน่ะ บุญนี้จะเป๋นเสบียง บุญนี้จะเป๋นข้าวห่อ ข้าวไต่ ข้าวถุง ตี้เฮาจะเอาไปกิ๋น ไปตางหน้า ในระหว่างตี้เฮายังเดินเข้าป่าเข้าดงนี่ เฮาก็ต้องมีอาหาร มีข้าวไต่ข้าวถุง มีข้าวห่อไปตวย ถ้าบ่อั้นแล้วก็จะบ่มีหยังกิ๋น ก๋าน เวียนว่ายต๋ายเกิดของเฮา เปิ้นบอกว่าเหมือนกับก๋านเดินเข้าป่า ก๋านเดินเข้าป่า ก๋านเดินในวัฏสงสารเนี่ย เกิดมาภพนี้จาตินี้ ได้ตระเตรียมเสบียงอาหารไว้ เมื่อไปต๋ายไปสู่ปรโลกไปหน้า ได้ไปเกิดในภพใดจาติใด ก็จะมีข้าวน้ำโภชนะอาหาร เครื่องหล่อเลี้ยง เนาะ จะมียานพาหนะ จะมีเครื่องอำนวยความสะดวก ในก๋านดำเนินชีวิตในปรโลก บุญมาวาสนาส่งได้เกิดมาเป๋นคนแถม ก็จะได้ไปเกิดในตี้ตี้ดี ตี้มีฐานะ มีอันจะกิ๋น ต๋ามก๋ำลังบุญของเฮาตี้ได้ทำเอาไว้ แต่ถ้าหากว่าเฮาบ่ได้ทำบุญเอาไว้ ปายบ่ปอซ้ำเป๋นมิจฉาทิฏฐิ เป๋นผู้มองบ่หันคุณงามความดี กึ๊ดว่าทำดีไม่ได้ดี ทำดีได้ดีนั้นมีที่ไหน ทำชั่วได้ดีนั้นมีถมไป นี่ฝังจิตฝังใจ๋อยู่กับกำกำนี้ จะก๋ายเป๋นคนตี้เป๋นมิจฉาทิฏฐิ มีความหันผิดเนาะ ความหันผิดจากทำนองครองธรรม ความหันผิดจากทำนองครองธรรมนี่ ถ้ามันฝังอยู่ในจิตในใจ๋แล้ว มันก็จะปิดโอกาสตี้จะหื้อเฮาได้ทำบุญ ทำบุญด้วยก๋านหื้อทาน ผู้มีผญาตังหลาย ควรใส่ใจ๋เรื่องก๋านทำบุญ เพราะเหตุใดลือ เพราะว่าชีวิตของเฮาเกิดมานี่ มันบ่แน่นอน บางคนก็มีอายุสั้น บางคนก็มีอายุยิ่งยืนนานยาว บางคนก็เกิดมายังบ่ตันได้หันหน้าฟ้าหน้าผีมาหยัง ก็ต๋ายไปแห บางคนก็ต๋ายในขณะเมื่อยังเป๋นละอ่อนละเอ็ก ก๋ำลังหนุ่มก๋ำลังสนุกสนานอยู่ แต่ก็ถูกมัจจุราชเอาไป บ่ตันได้ตั้งเนื้อตั้งตั๋ว บ่ตันได้ทำบุญทำบาปอะหยังกับเปิ้น บางคนก็ทำแต่บุญ ทำไป ทำไป ในตี้สุดก็ต๋าย ยังบ่ตันหมดอายุ แต่เขาก็ภาคภูมิใจ๋ ต๋ายไปในก๋องบุญ บางคนนี่จะทำบุญก็กึ๊ดแล้วกึ๊ดแถม กึ๊ดถอกกึ๊ดถอน บ่เตื้อ บ่ทำเตื้อ เดี๋ยวรอหื้อมันแก่แถมน้อยก่อน รอหื้อมันเฒ่าก่อน รอหื้อมันใก้จะ เถิงเวลาก่อน ก่อยทำ อันทำเนี่ยมันตึงทำแน่ แต่ว่าขอรอหื้อมีอะหยังขึ้นมาสักหน้อยก่อนเนี่ย รอหื้อมันมีสตางค์นักๆ ก่อน ตุ๊ลุง งวดหน้านี่ออกหยัง ขอบอกจิมะ ถ้าได้แล้วจะมาทำบุญนะ ตุ๊ลุงจะแป๋งหยังบอกมาเต๊อะ จะเยียะหมด เออ ถ้ารออย่างอั้นก็เป๋นอันว่า รอต่อไปเต๊อะเนาะ เออ แต่บางคนก็ อย่างว่าน่ะ มีน้อยทำน้อย มีนักทำนัก บ่มีเหเลยก็ยกมือไหว้กับเปิ้น อย่างกับตี้ประกาศว่าจะไปหล่อเตียนเนี่ย มีน้ำจิตน้ำใจ๋ก็ฮ้ายฮอมกั๋นไป เออ อนุโมทนาบุญกับเปิ้น เปิ้นเยียะเปิ้นทำ เฮาบ่มีโอกาส จะโอนไปก็โอนบ่จ้าง สตางค์มีเปอะเลอะเนี่ย แต่โอนบ่จ้าง จะขอละอ่อนเขาโอนหื้อ ก็ละอ่อนก็ลูกใผหลานใผบ่ฮู้ ลูกตั๋วก็บ่มาบ้านสักเตื้อ ปู๊นน่ะ ส่งก้าสตางค์มาหื้อป้อมันแม่มันอุ๊ยมัน ตั๋วเขาตึงมาหันหน้าปี๋ไหนมาเหเตื้อ เออ เดือนจี๋ปี๋ใหม่กา เทศกาลกา ปี๋ไหนหันหน้าเหเตื้อ นอกนั้นก็ส่งก้าสตางค์มาอย่างเดียว จะไปขอใผเนี่ย ก็ยากอยู่เนี่ย อันเนี้ย มันบ่ใจ้ว่าจะง่ายเหมือนกั๋นนะ บางทีก็ยากอยู่ เออ 5 บาท 10 บาทก็ว่ากั๋นไปเนาะ แผ่นละ 20 บาท ขี้เผิ้ง ว่ากั๋นไป อู้ไปอู้มา มาเถิงต๋อนตี้ว่า นักปราชญ์โบราณอาจ๋ารย์ มีพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน เปิ้นได้บอกเตือนหื้อหมู่เฮาจาวพุทธตังหลายว่า จะไปประมาทในก๋านดำเนินชีวิต คนเฮาเกิดมามีอายุสั้นอายุยิ่งยืนยาวบ่เต้ากั๋น บุญนำก๋รรมแต่ง เฮาก็บ่ฮู้ว่าบุญตี้เฮาได้ทำไว้ในอดีตชาตินั้น มันจะมากจะน้อยเพียงใด เวลานี้เฮาได้ยินแล้วได้ฟังแล้วเข้าใจ๋แล้ว ก็อย่ามัวสะล่าใจ๋ จะไปมัวสะล่าใจ๋กำแล้ว ก็รีบๆ ช่วงชิงโอกาส เต้าตี้จะช่วงชิงได้ ถ้าหากว่าเฮาบ่ช่วงชิงโอกาส รอหั้นรอนี่ เออ เถิงวันนั้นมาผงาบผงาบก็ดี เออ สมัยนี้มันเป๋นสมัยตี้ต๋ายง่ายนะ เออ ต๋ายง่าย บ่ใจ้ต๋ายยากอย่างแต่ก่อน ย่างไปย่างมาก้นตุ๊บตับก็ต๋ายแฮะ เนี่ยเนาะ นั่งอยู่ในรถก็ต๋ายในรถหั้น เนี่ย ถ้าเฮามัวประมาทอยู่ เปิ้นก็จื้อว่าเฮานี่เป๋นผู้ตี้ประมาทแล้ว เหมือนกับคนต๋ายแล้ว ว่าจานั้น เกียมเสบียงข้าวห่อหื้อดี เอาไว้กิ๋นในเวลาเดินตาง ก๋านเดินตางในวัฏสงสารนี่ ต๋ายๆ เกิดๆ ต๋ายๆ เกิดๆ เนี่ย เนี่ยคือก๋านเดินตาง จะเกิดเป๋นหยังบ่ฮู้ ถ้าเฮาไปเกิดเป๋นสัตว์เดรัจฉาน ถ้าเฮามีบุญมีกุศลมากกว้างเหลือหลาย ก็จะได้ไปเกิดเป๋นสัตว์ตี้อยู่ใก้ชิดผู้มีบุญเนาะ มีใจ๋ดี มีความเมตต๋าเอื้ออารี หื้อได้กิ๋นข้าวกิ๋นน้ำอย่างบ่กั้นบ่อยากเนี่ย แต่ถ้าหากว่าเฮาบุญบ่ส่ง วาสนาบ่เถิง ได้ไปเกิดเป๋นสิงสารสัตว์ ก็จะได้เป๋นสัตว์ตี้ตุ๊กข์ยากลำบากโดยก๋านเซาะว่าหากิ๋น นี่ ก๋านเวียนว่ายต๋ายเกิดในวัฏสงสาร เออ ญาติโยมเฮาตังหลาย ยังบ่ใจ้ก้าเกียมก้าข้าวน้ำโภชนะอาหารอย่างเดียว ในธรรมเปิ้นยังบอกว่า หื้อเตรียมม้าอาชาไนย เออ หื้อเตรียมยานพาหนะตวย เออ เพราะว่าก๋านเดินใน ก๋านเดินไปสู่โลกหน้านั้น ถ้าเฮามียานพาหนะตี้บ่ดี ตี้จะนำจิตนำวิญญาณของเฮาไปอย่างราบรื่นคล่องแคล่ว ก็จะไปติดหั้นติดนี่ ค้างหั้นค้างนี่ เป๋นสัมภเวสี บ่มียานพาหนะตี้จะปาดวงจิตดวงวิญญาณของเฮาไปสู่ในภพในภูมิตี้ดีได้ ยานพาหนะในตี้นี้เปิ้นหมายเถิง ก๋านฮักษาศีลนะ เมื่อหื้อทานแล้วก็ควรจะมีก๋านฮักษาศีล นี่เป๋นยานพาหนะตี้จะปาหื้อเฮาไปได้คล่อง ไปได้สะดวก ไปได้สบาย รวดเร็ว นี่ มียานพาหนะ ในธรรมเปิ้นบอกว่า เมื่อมียานพาหนะแล้ว มีเข้าไต้เข้าถงแล้วเนาะ ทีนี้ก็มียานพาหนะ คือม้าอาชาไนยเนี่ย เป๋นยานพาหนะ สมัยนี้ก็เป๋นยานพาหนะ ก็คือรถเครื่องบินอีกอะเนาะ ตี้จะปาไป รถยนต์ รถไฟ รถเครื่องบิน ปาไปสู่จุดหมายปลายทาง มีอีกอันนึ่งตี้ควรจะเตรียมติดตั๋วไปตวยก็คือ ต้องเตรียมอาวุธสี่อย่าง อาวุธสี่อย่าง ในธรรมเปิ้นว่าหื้อเตรียมดาบสะหลีกัญไชยสี่เถี่ยนก่อนโล อะโธ่ ตึงสะปายว่าสะปายสะไว้แล่งเนาะ ตึงก๋ำตึงถือ ก๋ำซ้ายก๋ำขวา แล้วก็เอาสะปายแถมสองเถี่ยน ก๋ำไว้สองเถี่ยนนี่กะนี่ ดาบสะหลีกัญไชยสี่เถี่ยนนี่ เตรียมอาวุธสี่ชนิด เอาไว้ต่อสู้กับศัตรู ตี้มันจะเข้ามาขัดขวางในก๋านเดินทางของเฮา ศัตรูตี้มันจะมาขัดขวาง อาวุธสี่อย่าง อาจจะมีระเบิดตวยพ่องเนาะ ขีปนาวุธตวยพ่อง จรวดอาร์พีจีพ่อง ปืนพ่อง หยังพ่องเนี่ยนะ อาวุธสี่อย่างนี้ต้องติดตั๋วอยู่ตลอดนะ อันนี้เป๋นข้อเปรียบเทียบ ญาติโยมตังหลาย นักปราชญ์เปิ้นมีความฉลาดเปรียบเทียบหื้อคนฟังว่า ก๋านจะเดินทางในวัฏสงสารนั้นน่ะ ถ้าจะหื้อมันสะดวกสบาย เดินง่าย ก็ต้องมี นึ่ง มีเข้าไต้เข้าถง คือมีเสบียงในก๋านเดินทาง สอง มียานพาหนะ ไปเถิงจุดหมายปลายทางได้สะดวกสบาย รวดเร็ว ง่าย สาม มีอาวุธ เอาไว้ป้องกั๋นศัตรูในระหว่างทาง อาวุธตี้จะเอามาใจ๊นี่ก็ต้องฝึกหัด ต้องไปฝึกไปซ้อมก่อนนะ ไปซ้อม อย่างสมมุติว่าเอาปืนไปตวยนี่ก็ต้องซ้อมยิงปืนตวยนะ ปืนสั้น ปืนยาว ถ้าบ่ซ้อมมันไปยิงจ่างวะ แม่นก่อ ยิงบ่จ่างแล ยกปืนขึ้นมา อันใดเป๋นใก้ อันใดเป๋น จะกดอันใดก่อน อันใดหลังอะ ก๋ำกับปืนหั้นน่ะก่า ไปก๋ำกับปืนไว้หั้นน่ะก่า มันไปใจ๊ได้วะ เดี๋ยวไปปอศัตรูเอาปืนนั่นน่ะมายิงเฮาแห มีมีดดาบ มีอาวุธ มีดาบนี่น่ะเนาะ มีดาบ มีมีด ถ้าบ่ฝึกหัดใจ๊ ก็ไปใจ๊จ่างวะ เปิ้นฟันอย่างใด เปิ้นใจ๊อะหยังตางใดมันฟัน อันใดใจ๊แตง อันใดใจ๊ฟัน อันใดใจ๊ตุ๊บ ตุ๊บ ก๋านตุ๊บก็เหมือนกั๋น จะเอาตางเปิ้มมันตุ๊บกา ก็จะเอาตางสันมันตุ๊บกานี่ อย่างแม่อุ๊ยเขาตังหลายนี่ ใจ๊มีดในโฮงครัวนี่เนาะ ก็ต้องฝึกหัดมาตั้งแต่เป๋นละอ่อนน้อยๆ แล้วลูก เอาจะไคร้มาซอย เอาพริกมาซอย เอาหยังมาซอย ใจ๊อาวุธในก๋านประกอบสัมมาอาชีพเนี่ย มีดใดควรจะใจ๊ซอย มีดใดควรจะใจ๊ฟัน ไปขุดหน่อ เอามีดซอยพริกไปขุดหน่อ มันก็ขุดบ่ได้นะ ใจ๊อาวุธบ่จ้างนะ อาวุธสี่อย่างนี่ ถ้าใจ๊บ่จ้างก็บ่เกิดประโยชน์เหมือนกั๋น ก๋ำไปหื้อมันหนักบ่ได้นะ ดาบ สะหลีกัญไชยสี่เถี่ยน หื้อเอาติดตั๋วไปตวย ม้าอาจานัยเป๋นพาหนะ ข้าวไต้ข้าวถุงเป๋นอาหารเสบียงในก๋านเดินทาง ในวัฏสงสารนี้จ๋ำเป๋นจะต้องมีอุปกรณ์ตึงสี่ตึงสามอย่างนี้ เปิ้นเปรียบก๋านหื้อตานเหมือนกับข้าวไต้ข้าวถุง เพราะว่ามันจะได้บ่ไปกั้นไปอยากในภพในภูมิต่อไป ก๋านฮักษาศีลเหมือนกับม้าอาชาไนย ตี้จะขับเคลื่อนนำเอาชีวิตของเฮาไปสู่ในตางจุดหมายปลายทางได้ คนบ่มีศีลคือคนบ่ได้ฮักษากายวาจ๋าหื้อเรียบร้อยนี่ บ่มีความมั่นคงในก๋านดำเนินชีวิต ล่อแล่โลเลโลเล เพราะฉะนั้นจ๋ำเป๋นอย่างยิ่งจะต้องมีศีล คือก๋านฮักษากายวาจาให้ดี จะไปอู้ไปเลย จะไปจุไปเลย มันก็จะทำหื้อก๋านเดินตางนั้นล่าจ๊าลง อาวุธสี่ชนิด ชนิดตี้นึ่งเปิ้นเรียกว่าเมตต๋า มีจื้อว่าเมตต๋า อาวุธประเภทตี้สองก็คือกรุณา อาวุธชนิดตี้สามก็คือมุทิตา อาวุธอันตี้สี่สุดท้ายก็คืออุเบกขา เนี่ย เมตตา กรุณา มุทิตา อุเบกขา ธรรมะสี่ข้อนี้เปิ้นว่าเป๋นอาวุธสี่ประเภท เนี่ย อย่างตี้ว่าตะกี้เนาะ เมตตา กรุณา มุทิตา อุเบกขา ถ้าเฮาบ่ฝึกหัดใจ๊ เฮาก็ใจ๊บ่เป๋น เฮาใจ๊บ่เป๋น ในเมื่อใจ๊บ่เป๋น แทนตี้มันจะหื้อคุณก็กลับหื้อโต้ษ เนี่ย แทนตี้จะหื้อคุณมันก็กลับหื้อโต้ษ เมตตาคือความฮัก ญาติโยมตังหลายฟังมานักต่อนักละ ตุ๊ลุงจะบ่ขยายความละเนาะ บอกหื้อเหีย เมตตาคือความฮัก สร้างความฮัก กรุณาความเอ็นดูสงสาร กึ๊ดจะจ้วยหื้อป๊นตุ๊กข์ มุทิตาความพลอยยินดี ในเมื่อผู้อื่นได้ดี บ่ซ้ำเติมเมื่อเขาได้ตกล่มตกจ๋ม เมื่อเขาได้พลาดพลั้งไป เรียกว่ามุทิตา ความพลอยยินดีในก๋านทำความดีของคนอื่น ในก๋านคนอื่นได้ดิบได้ดี เฮาก็ยินดี อนุโมทนาตวยเขา สาธุ ยินดีกับเขาจัดนักเน่อ ตี้เขาได้ดิบได้ดี ยินดีกับเปิ้นจัดนักเน่อ ตี้เปิ้นมีโอกาสได้ร่วมทำบุญหล่อเตียนพรรษากับหมู่คลื่นสีขาว เฮาก็พยายามเหมือนกั๋นนะ จะพยายามจะหาช่องหาตางอยู่ อาจจะไปร่วมขบวนกับเปิ้นหุ เดี๋ยวเซาะจวนเจ้าหมู่ก่อน เยียะ เมื่อไปได้ก็ โอ้ อนุโมทนา ไปบ่ได้ก็ยินดีตี้เปิ้นได้ไป ตี้เปิ้นไปได้ บ่อิจฉาริษยา บ่ขอยโยนเปิ้น อย่างนี้เรียกว่ามุทิตา อาวุธ เป๋นอาวุธนะเนี่ย เป๋นอาวุธ อาวุธทำร้าย อาวุธนี่ มันจะไปทำลายความอิจฉาริษยา ความอิจฉาริษยานั้นเป๋นศัตรูตั๋วร้าย ความเล่าขวัญเปิ้นกา ติฉินนินทาเปิ้นกานี่ เป๋นศัตรูตั๋วร้าย ต้องใจ๊อาวุธก็คือมุทิตา แล้วอาวุธอันตี้สี่สุดท้ายก็คือ อุเบกขา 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 ความวางเฉย เมื่อเฮาเยียะหยังบ่ได้ เฮาเยียะหยังบ่ได้ จะไปทำบุญทำตานกับเปิ้นก็ไปบ่ได้ เจ็บแข้งเจ็บขา ปวดหัวมอต๋า ลุกบ่ได้ เดินบ่ได้ อันนี้ก็มุทิตากับเปิ้น แล้วจะไปจ่มไปแส้มหื้อตั๋วเก่า จะไปว่า จะไปด่าหื้อโรคภัยไข้เจ็บ จะไปเพิ่มตุ๊กข์ น่ะ มันใก้จะหาย ใก้จะหาย เฮาไปกับหื้อมันต่อ หื้อมันมีจีวิตขึ้นมาแถมเนี่ย เพราะเฮาไปแจ้งไปด่ามันเนี่ย อันเนี้ย ก๋านแจ้งก๋านด่านี่จะเยียะหื้อความตุ๊กข์มันเพิ่มขึ้น แทนตี้จะมีอายุแค่ ความตุ๊กข์นั้นแทนตี้มันจะมีอายุแค่ปี๋นึ่งอี้นะเนาะ พอเถิงปี๋มันก็หายอะ อี้นะ แต่เฮาไปแจ้งไปด่ามันแถม มันก็ไปต่ออายุมาแถมเมาะ พอเถิงปี๋บ่หายสักกำ ต่อไปแถมปี๋ นี่ อันเนี้ย เพราะฉะนั้นเฮาต้องวางอุเบกขา บ่ยินดี บ่ยินฮ้ายหยังกับมัน มันจะเจ็บก็เรื่องของมัน เรื่องของสังขารร่างก๋าย มันจะป่วยก็เรื่องของสังขารร่างก๋าย เฮาได้ทำมาอย่างอั้นก็ปล่อยมันไป เถิงเวลาตี้จะชำระ เฮาก็ชำระไป ยินดี ยินดีตี้เจ้าหนี้มาทวง ถ้าไม่ฉะนั้นเราก็ไม่ได้ใซ้หนี้สักเทื่อ เฮาก็ยินดีตี้จะใซ้หนี้กั๋นไป อันนี้บ่ใจ้ก้าเฉพาะผู้ป่วยอย่างเดียวเน่อ อะหยังทุกสิ่งทุกอย่างนั่นแหละ ตี้มันเกิดขึ้นในวงจรชีวิตของเฮาเนี่ย ตี้มันเยียะหื้อเฮาบ่สมปรารถนาตังหลายแลเนี่ย ตี้มันเยียะหื้อเฮาผิดหวังพลาดพลั้งไปเนี่ย ใจ๊อุเบกขา เมื่อเอาคืนบ่ได้ก็ใจ๊อุเบกขา เมื่อทำเบ่นเบียงมันบ่ได้ก็ใจ๊อุเบกขา อุเบกขาก็คือทำใจ๋หื้อเฉยๆ จะไปหื้อมันโขดมันเคียดซ้ำเติมขึ้นมา ก๋านเฮาปฏิบัติธรรมตังสามสี่อย่างดังว่ามานี่ เปิ้นเรียกว่ามีอาวุธ อาวุธสี่ชนิดต้องเอาติดตั๋ว ในเวลาเดินตาง เดินตางเข้าป่า เข้าป่ารกก็คือเข้าป่าของกิเลสตัณหา เข้าป่าของวัฏสงสาร ตี้จะไปเกิดในภพหน้าจาติหน้า เฮาก็เหมือนกับเปิ้น เหมือนกับเข้าป่านั่นน่ะเนาะ จะต้องมีสะปะสะเปดในป่านั้น ป่าเลิกดงเดิกเต้าใดก็ยิ่งมีสิงสาราสัตว์ตั๋วร้ายนักขึ้น งูเงี้ยวเขี้ยวกอน เสือโคร่งเสือเหลือง ตลอดจ๋นเถิงภูตผีปีศาจ ผีก๊องก๊อย ผีต๋ามอย ผี ผี โอ้ สะปะสะเปด จะต้องใจ๊อาวุธไปเป๋นเครื่องก๋ำจัดอุปสรรคต่างๆ ถ้าใจ๊บ่จ้าง ก็บ่มีความหมายหยังเน่อ เนี่ย หมู่เฮาตังหลายจึงมีชมรมต่างๆ ขึ้นมา ชมรมปฏิบัติธรรมวันเสาร์เนี่ย อย่างปี้น้องบ้านเหนือบ้านใต้เนาะ ตี้เปิ้นมีชมรมปฏิบัติธรรม ชมรมผู้ปฏิบัติธรรม ทำไมจึงต้องตั้งชมรม เพื่อจะไปฝึกหัดใจ๊อาวุธหื้อมันเป๋น บ่ใจ้ว่าก็เวลาใก้จะต๋ายมาแล้วก็มีคนไปบอกตังข้างหู พุทโธเน่อ ธ ธัมโมเน่อ สังโฆเน่อ กึ๊ดเถิงศีลเถิงตาน กึ๊ดเถิงบุญเถิงกุศลตี้ตั๋วเองได้ทำมาเน่อ ถ้าเฮาบ่กึ๊ดเถิงมันบ่อยๆ เนี่ย บ่ได้ฝึกหัด มันจะกึ๊ดบ่ได้ในเวลาอย่างอั้น ญาติโยมตังหลาย เปิ้นบอกว่าเวลา ขณะจิตตี้เป๋นมรณะสันนะ อะหยังก็ มรณะสันนวิถี อีกอะ จิตในขณะนั้นมันจะอ่อนก๋ำลังมากๆ อ่อนก๋ำลังมากๆ สติปัญญานี่เกือบจะบ่มีละนะ มีแต่ความกระวนกระวาย มีแต่ความอะหยังสะปะสะเปดมากุ้มมาลุม แต่ผู้ตี้ได้ฝึกหัดปฏิบัติศีลปฏิบัติธรรม เข้าชมรมไปฝึกหัดกับเปิ้นบ่อยๆ อันนี้มันจะนึกเถิงได้ง่าย นึกเถิงได้ง่าย กึ๊ดหามันก็ปะ เหมือนกับคนขับรถ ญาติโยม คนขับรถนี่เมื่อใหม่ๆ หัดขับนี่ เต้าอย่างรถถีบนี่ ขึ้นก็ตก ขึ้นก็ตกอันนี้ รถถีบนี่นะ ตุ๊ลุงเป๋นละอ่อนเนี่ยไปหัด มีเปื้อนมันเอารถถีบ เปื้อนเป๋นขยมตวยกั๋นเนี่ย มันเอารถถีบป้อมันลุกบ้านมา ตุ๊ลุงมีละ รถถีบรถเถิบเนี่ย รองเท้าได้ใครมันได้ซุกกับเปิ้นอะ ไปหัดขับรถถีบ มันกองกระแดะกระแดะกระแดะ เฮาขึ้นย่ำมันโป่งกระดง เฮาขึ้นย่ำมันโป่งกระดง พอขึ้นย่ำได้แล้วบ่ ทีนี้ถ้าเฮาผ่อเหลียวไปตางใด มันก็ไปตวยตางนั้นน่ะ เฮายังประคับประคองมือเฮายังบ่จ่างเตื้อเนาะ บังคับมันบ่ได้เนี่ย พอบังคับได้แล้วก็นั่นก็ จะได้อะ มันก็ยากไปเป๋นขั้นเป๋นต๋อน ขั้นเป๋นต๋อนนะ ในตี้สุดเมื่อทุกสิ่งทุกอย่างมันชำนาญคล่องแคล่วดีแล้วบ่ ก็นั่นสะมือก็ได้แล้วเอะ มันสามารถตี้จะเอาแอว เอาขา เอาหยังดัดเอาก็ได้ บ่ต้องใจ๊มือกำก็ได้ เมื่อใหม่ๆ นี่ ปะโถ กำอย่างใดก็ได้ ดัดไปตางนึ่ง มันไปตางนึ่ง ดัดไปตางนึ่ง มันไปตางนึ่ง อันนี้ก็เหมือนกั๋นนะ เวลาเปิ้นจวนไปปฏิบัติธรรม จวนไปฮักษาศีล จวนไปทำบุญทำทานนี่ ถ้าบ่เกยทำนี่ มันก็ปะงงปะงังอยู่เหมือนกั๋นโล เฮาต้องฝึกหัดกั๋นบ่อยๆ แล้วก็ตั้งจิตตั้งใจ๋หื้อเป๋นสัมมาทิฏฐิ มีความกึ๊ดในตางตี้ดีตี้ถูก ถ้าเฮากึ๊ดบ่ดี กึ๊ดบ่ถูก มันเป๋นพิษเป๋นภัยต่อตั๋วเฮา สมัยก่อน เมื่อพระสัมมาสัมพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานี่นะ ยังมีพระชนม์อยู่นั่นน่ะ เมื่อเปิ้นตรัสรู้ใหม่ๆ นี่นะ มีป้อก๊า มีป้อก๊า ป้อก๊าเกวียน ป้อก๊าล้อนี่ 500 เล่มเกวียน ไปก๊าต่างประเทศ ต่างเขต ต่างแดน แล้วทีนี้ ป้อก๊า 500 เล่มเกวียนเนี่ย ไปปะใส่ผีเปรต ก๋างทะเลทราย ญาติโยมตังหลาย ก๋างทะเลทรายนี่มันเป๋นตี้แห้งแล้ง ผ่อบ่หัน บ่หันตะ ผ่อบ่หันฝั่งหันฮิม แหงนขึ้นไปตางบนก็หันก้าฟ้ากับฟ้า หันก้าฟ้ากับฟ้าเนาะ ก้มผ่อตางลุ่มก็หันก้าทราย อย่างกับทะเลน้ำอะ เฮาหันทะเลน้ำนี่เป๋นน้ำเนาะ แต่อันนั้นมันเป๋นทราย เปิ้นเรียกว่าทะเลทราย เหลียวไปตางหน้าก็มีก้าทรายกับฟ้า ผ่อไปตางใดก็มีก้าทรายกับฟ้า ตกก๋างอยู่อย่างอั้น ป้อก๊าเกวียนก็พอดีเปิ้นมีความชำนาญตาง ไปก๊าขายต่างเขตต่างแดน เดินตางผ่านทะเลทราย ก็มีอยู่คืนนึ่ง ในขณะตี้ก่ำลัง กิ๋นข้าวน้ำข้าวแลงอะหยังเสร็จเรียบร้อยแล้ว ต่างผู้ต่างคนก็จะเข้านอน จะพักจะผ่อนตี้เกวียนของใผของมัน ล่องัว ล่องัวล่อควายก็เอามัดไว้อย่างดี บ่หื้อมันหลุดมันออกไป มีก๋านนอนพักผ่อน นอนไปได้สักกำเนี่ย ญาติโยมตังหลาย เวลาประมาณสักโมงเอียก้าเนี่ยเนาะ ด้วยความเหน็ดเหนื่อย ด้วยความหิวตลอดก๋านเดินทางนี่ ป้อก๊าก็ปากั๋นหม้อยหลับไป สักกำนี่นะ ญาติโยมตังหลาย ได้ยินเสียงลมมาซิ่ว ซิ่ว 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 เสียงอะหยังโก้นบึ้ง อย่างกับต้นไม้ อย่างกับต้นต๋าล มา ต้นต๋าลมันโก้นนี่นะ โธ่ อะหยังโก้นนี่บึ้ง เอ้า อย่างใดนี่ ก๋างทะเลทรายแต๊ๆ ยังมีต้นไม้หือ มีต้นอะหยังมาโก้น เขาก็ปากั๋นต๋ามเตียน ต๋ามขี้ผึ้ง ต๋ามแคร่ ต๋ามหยังไปผ่อกั๋นเนาะ ผ่อแล้วมันมีตี้ไหน เสียงอะหยังโก้นมาหั้น ปากั๋นไปผ่อ ก้อยๆ ไป หย่องๆ ไป เอาเตียนส่องไป ส่องไปอีกอะเนาะ ผ่อไป ส่องไป โอ้ ญาติโยมตังหลาย ไปหันแสมแมงบ่าหยังบ่ฮู้ ผมยาวเหีย หน้าต๋า กะเวิกกะวาก โต้ บ่ดีจู๋ดีเอาไอ้เตื้อน่ะ อย่างกับตี้เฮาหันในหนัง ในคลิป ในหยังน่ะ หน้าต๋าเวอะวะ เป๋นปูดเป๋นเป๋า น้ำเหลืองน้ำเลือดย้อยพึกๆ เฮ้า อย่างใดนี่ เขาก็ปากั๋นเอามือตึดฮูดังมันเหม็น ก็เดินไปแวดไปแวดมา โอ้ มันคงจะเยียะหยังเฮาบ่ได้แมงนี่ เพราะมันคงจะอ่อนจะเหนื่อยเต๋มที มันเถิงมาใก้ๆ นี่ มันเถิงได้โก้นบึ้งเอาไว้น่ะ เขาก็ปากั๋นเข้าไปก็ไปถามว่า มึงเป๋นบ่าหยังนี่ แมงนี่ มึงเป๋นบ่าหยังนี่ เป๋นแมงบ่าหยังนี่ หมู่ป้อก๊าตังหลายก็ปากั๋นถาม บอกว่า โอ้ ป้อก๊าตังหลาย ข้าพเจ้านี่จื้อว่าเปรตเน่อ เปรต เป๋นเปรตนะ เป๋นเปรต เป๋นเปรตนี่มันอย่างใด คือเป๋นเปรตนี่เป๋นสัตว์ตี้ใจ๊ก๋รรมจากนรกบ่เสี้ยง แล้วก็พอป๊นจากนรกหมดอายุในนรกแล้วก็กลับมาเกิดเป๋นเปรต มาเป๋นเปรตนี่เพราะได้ฮับผลจากก๋านตี้เฮาได้ไปทำบ่ดีเอาไว้ในอดีตชาติปางก่อน แล้วบาปก๋รรมอันนั้นมันมาซ้ายเฮา เยียะหื้อเฮาได้ตุ๊กข์ระกำลำบาก ข้าพเจ้าเดินในก๋างทะเลทรายอยู่เนี่ย เป๋นเวลาหลายขวบหลายปี๋ เพื่อจะเซาะหาอาหารก๋านกิ๋นก็บ่ได้กิ๋นหยัง จะกิ๋นน้ำก็บ่มีน้ำตี้จะกิ๋น จะกิ๋นอาหารก็บ่มีอาหารตี้จะกิ๋น ตะกี้ข้าพเจ้าเดินมาหมายจะมาขออาหารจากพวกต้านกิ๋น แต่แล้วข้าพเจ้าก็เดินไปบ่เถิงหมู่ต้านสักกำ เพราะหมดแฮงจึงโก้นลงอย่างนี้ แล้วก็ผิวพรรณหน้าต๋ารูปร่างของเปรตนั้นเป๋นจาใดนั้น จาใดว่าต้องหน้าต๋าหน้าทุเรศทุรังอย่างนี้ปะล้ำปะเหลือ บอกว่า โอ้ อันเนี้ยเพราะก๋านตี้ข้าพเจ้าบ่เจื้อในกำสั่งกำสอนของครูบาอาจ๋ารย์ บ่ได้ปฏิบัติต๋ามศีลต๋ามธรรม เพราะข้าพเจ้ามีความ มีทิฐิมานะ บ่เจื้อในเรื่องของก๋านทำคุณงามความดี กึ๊ดว่าตี้เปิ้นบอกว่าทำดี ทำดี ทำบุญ ทำทานนั้น เป๋นเรื่องตี้เปิ้นกรุขึ้นมาอู้กั๋นบ่ดาย เรื่องนรก เรื่องเปรต เป๋นเรื่องตี้เปิ้นกรุขึ้นมาจุ บ่หื้อคนทำความชั่ว ข้าพเจ้ากึ๊ดว่าอย่างนั้น ว่าเป๋นเรื่องตี้คนเฒ่าคนแก่เปิ้นเอามาจุละอ่อนบ่ดาย ก็เลยบ่ตั้งอกบ่ตั้งใจ๋ตี้จะทำคุณงามความดี เพราะบ่เจื้อ เพราะว่าในสมัยก่อนนั้น ข้าพเจ้าเกิดเป๋นเศรษฐีคนนึ่ง เกิดอยู่ในเมืองเอรกัชชะ มีพระเจ้าแผ่นดินจื้อว่า พระเจ้าทัสสนราช เป๋นพระราชา ประชาชนตังหลาย เขาฮ้องข้าพเจ้าว่า ธนปาลเศรษฐี ข้าพเจ้ามีทรัพย์สมบัติ 80 เล่มเกวียน ต้านตังหลาย แม้จะมีทรัพย์สมบัติมากเถิงเพียงนั้น แต่ข้าพเจ้าก็บ่เกยตี้จะหื้อตานเลย ข้าพเจ้าได้ปิดประตู๋ บริโภคอาหารลำพังแต่เพียงผู้เดียว บ่หื้อใผได้ฮู้ได้หัน เพราะว่ากั๋วเขาจะมาขอกิ๋นตวย มีความตระหนี่เหนียวแน่น เพราะเจื้อว่าบาปบ่มี บุญบ่มี เป๋นเรื่องตี้กรุกั๋นขึ้นมาอู้กั๋นหลอกลวงกั๋นบ่ดาย โดยเหตุนี้ข้าพเจ้าก็จึงกระทำสิ่งตี้เปิงอกเปิงใจ๋ อันใดเปิงใจ๋ข้าพเจ้าก็ทำอันนั้น แต่เรื่องดีๆ นี่บ่มี บ่ได้เยียะ บ่ได้ทำกับเปิ้น ปิดหนตางตี้จะนำไปสู่ความดีตังหลาย เมื่อก่อนข้าพเจ้าสงวนทรัพย์สมบัติเอาไว้ ก็บ่ยอมหื้อตาน ข้าพเจ้าบ่เกยทำตี้เปิ้งในปรโลกไว้หื้อแก่ตั๋วเองเลย บัดนี้ผลกรรมอันนั้น จึงเยียะหื้อข้าพเจ้าได้รับความเดือดร้อน และขอบอกหื้อต้านตังหลาย ป้อก๊าตังหลายว่า นับจากนี้ไปแถม 4 เดือน ข้าพเจ้าจะต้องได้ไปตกอยู่ในนรกแถมครั้งนึ่ง ในนรกขุมนี้ เป๋นนรกตี้ทรมานมาก ต้องเข้าไปอยู่ในกรง เข้าไปอยู่ในกรงในคอก คอกนั้นเป๋นคอกเหล็ก คอกเหล็ก ลุกเป๋นเปลวไฟตึงสี่ด้านตึงหกด้าน ตังปื้นก็เป๋นเปลวไฟ ตังบนก็เป๋นเปลวไฟ เปลวไฟออกจากเหล็ก นะ ตังข้างก็เป๋นเปลวไฟออกจากเหล็ก ข้าพเจ้าจะต้องเข้าไปอยู่ในหั้น ต๋ายแล้วเกิด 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 ทรมานอยู่อย่างนั้น เป๋นเวลาแถมเมินนาน กว่าจะออกจากนรกขุมนั้นไปได้ เพราะฉะนั้น ข้าพเจ้ามีความโศกเศร้าเป๋นอย่างยิ่ง เมื่อกึ๊ดเถิงแถม 4 เดือนข้างหน้า ข้าพเจ้าจะต้องได้ไปฮับทรมาน ก็ขอหื้อต้านตังหลายได้จ๋ำไว้ว่า ตี้เปิ้นว่าความดี เปิ้นว่าบุญกุศลนั้นมันมีจริงต้านตังหลาย ถ้าหากว่าใผตี้บ่ได้ทำความดีก็หื้อรีบทำเหีย ใผตี้หลงทำความชั่วอยู่ก็หื้อรีบกลับอกกลับใจ๋เหียเต๊อะ เมื่อทำไปแล้ว จะหนีไปอยู่แห่งหนตำบลใด จะไปอยู่ในซอกในภูเขาตี้ไหน จะไปอยู่ในห้วยในฮ่องในปื้นแผ่นดินตี้ไหนก็จ้าง ต้านบ่สามารถจะหลบหนีกรรมอันตี้ได้ทำไว้แล้วนั้นได้ เมื่อป้อก๊าได้ยินได้ฟังอย่างอั้น ทีแรกเขาป้อก๊าตังหลายก็ปากั๋นนึกกั๋ว ไปหันใส่สภาพของเปรตแล้วก็นึกกั๋ว เพราะตั๋วมันใหญ่ แล้วก็สูงเต้าต้นต๋าลนี่นะ ก้นลงบึ้งเอาเนี่ย เมื่อทีแรกก็นึกกั๋ว แต่พอได้ยินเปรตมันเล่าหื้อฟังอย่างอั้นก็มากึ๊ดสังเวชสลดใจ๋ ก็เลยบอกว่า เออ สหาย บอกกับป้อก๊าแถมคนนึ่งตี้อยู่ใก้ๆ หั้น อั้น ต้านไปเอาน้ำ เอากระติกอะ ไปใส่น้ำตี้ในหม้อของเฮาไป แล้วเอามาหื้อเปรตกิ๋น เอ็นดูมัน ป้อก๊าแหมคนนึ่งก็เอาแกลลอนไปใส่เอาน้ำ อันนี้แกลลอนนี่ตุ๊ลุงว่าเอานะ ในสมัยก่อนนั้นมันจะเป๋นหยังบ่ฮู้ อาจจะเป๋นบ่าน้ำก้าเนาะ เป๋นกระบอกน้ำก้า อย่างใดบ่ฮู้ ไปเอาแกลลอนไปใส่น้ำมา ตี้อยู่ในล้อ ตี้เปิ้นเก็บไว้ เอาใส่น้ำมาเต๋มน่ะ มาเถิงก็เอามาหยอดลงในปากของเปรต หื้อเปรตนั่นนอนหงาย แล้วก็เอาน้ำกรอกลงไปใส่ในปากของเปรต กรอกลงไป กรอกลงไป พอได้ไปเกิ่งแกลลอน ถามว่า เปรต น้ำตี้เอาถอกลงไปเนี่ย ต้านได้มีรสชาติเป๋นจาใดพ่อง มันเก็ม มันเปรี้ยว มันหวาน มันเย็นก่อ เปรตนั่นก็บอกว่า โอ้ ต้องขออภัยต้านตังหลาย น้ำตี้ต้านหยอดมานั่นน่ะ สักหยดนึ่งเต้าป๋ายหญ้าคาก็ตึงบ่ลงในปากของข้าพเจ้าเน่อ ข้าพเจ้าบ่สามารถตี้จะฮับ บ่สามารถตี้จะกิ๋นน้ำตี้ต้านหยอดมาหื้อได้แม้แต่น้อยเดียว เมื่อป้อก๊าตังหลายได้ฟังได้ยินอย่างอั้นก็เลยอดบ่ได้ก็ถามว่า ในเมื่อต้านมีความทนทุกข์ทรมานอย่างอี้ปะล้ำปะเหลือ หมู่เฮาตังหลายก็มีความเอ็นดูแต๊ลอ แล้วจะเยียะจาใดตี้จะจ้วยเปรตหื้อป๊นจากวิบากอันนี้ได้ ป๊นจากก๋านอันเป๋นเปรตนี่ เปรตก็บอกว่า เวลานี้มีพระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสรู้ แล้วก็ได้ประกาศพระพุทธศาสนา มีพระอริยสาวกจ๋ำนวนมากมาย เมื่อต้านขึ้นไปเถิงฝั่ง เมื่อต้านเข้าไปเถิงบ้านเถิงเมืองแล้ว ก็ขอหื้อต้านได้ทำบุญอุทิศส่วนกุศลมาหื้อข้าพเจ้า โดยตี้มีพระพุทธเจ้าเป๋นประธาน เมื่อจาวบ้าน เมื่อจาวป้อก๊าตังหลายได้เดินทาง ก่อนตี้จะเดินทางไปนั่นนะ ก็เลยปากั๋นปิ๊กเข้าไปตี้นอนของใผของมัน เมื่อปิ๊กไปแล้ว ทุกคนก็หลับไป เพราะว่าโล่งอกโล่งใจ๋ละ อันตี้เฮาหันตะกี้ ตี้ได้ยินเสียงนั้นก็คือเสียงเปรต บ่าเดี่ยวนี้ทุกคนตั้งอกตั้งใจ๋ว่า ถ้าปิ๊กไปเถิงบ้านเถิงเมือง จะไปทำบุญทำตานหื้อแก่เปรตตั๋วนี้ แล้วก็เปรตตั๋วอื่นๆ แถมตวยตี้เฮาผ่อบ่ฮู้ผ่อบ่หัน แล้วทุกคนก็ม้อยหลับไป ตื่นเจ๊าขึ้นมาปากั๋นไปเซาะผ่อ ตะคืนแล้วเฮาหันเปรตตั๊ดนี้ ปากั๋นไปเซาะผ่อ บ่มีแม้แต่ฮอย ญาติโยมตังหลาย แม้แต่ฮอยก็ตึงบ่หัน ว่าเปรตตั๋วนั้นมันมาตกอยู่ตี้นี่ กลิ่นมันก็ตึงบ่หัน บ่ทราบเหมือนกับตะคืนตี้ผ่านมา เรื่องนี้ เรื่องเปรตหายไปนี่ เอ เมื่อหลายปี๋ก่อนเน่อ ญาติโยมตังหลาย ตุ๊ลุงได้ไปร่วมพิธีกับเขา อย่างนึ่งคือ มีคนขะโยมของตุ๊ลุงเนี่ย บ่ใจ้ใผตี้ไหน ขะโยมของตุ๊ลุงเนี่ย ได้ไปแอ่วต่างอำเภอ แล้วทีนี้ขาปิ๊ก กำปิ๊กมากะ กำปิ๊กมา รถก็เข้าป่าเข้าดอยมา พอมาเถิงในระหว่างตี้ตี้นึ่ง คนตี้มาตวยกั๋น ตี้นั่งในรถคันเดียวกั๋นมานั่นน่ะ ก็มาหันใส่รถ รถบัสรถใหญ่เนี่ยคว่ำ เกิดอุบัติเหตุ โอ้ คนก๋องขลึบคึบขึ้น จาดพ่องก็ขวางตาง จาดพ่องก็เลือดไหล จาดพ่องก็คางเอ้ยๆ อายๆ เขาก็เลยก้อยๆ ขับรถมายกเอาศพ จ้วยกั๋นหามเอาศพนั่นป๊นจากหนตางไปแล้ว แล้วเขาก็ก้อยขับรถมา มาเถิงก็มาแจ้งความตี้ด่าน ว่ามีรถเกิดอุบัติเหตุตี้หั้น แล้วเขาก็ ทีแรกเขาเอาศพ เขาเอาคนป่วยตี้สองคนใส่ในรถมาตวย พอมาเถิงด่านน่ะ ญาติโยมตังหลาย คนป่วยตี้เขาหามใส่รถมานั่นก็หายแซ็บ ไปตางใดแหมบ่ฮู้ แล้วก็เจ้าหน้าตี้ก็ เจ้าหน้าตี้ตี้ด่านไปผ่อก็บ่มีเหตุก๋ารณ์อะหยังเกิดขึ้นสักอย่าง หนตางราบเรียบเหมือนปกติ เต้ากำนั้น ขะโยมของตุ๊ลุงนี่ก็ขนลุกขนปอง นอนบ่หลับ นอนคนเดียวบ่ได้แล้ว ต้องไปเซาะนอนกับเปื้อนกับฝูงเมื่อคืนวันนั้น ลุกเจ๊ามาก็เอาเรื่องนี้มาอู้หื้อญาติปี้น้องได้ฟัง ญาติปี้น้องคนเฒ่าคนแก่ก็บอกว่าหื้อไปทำบุญทำตานหื้อมันเหีย ไปสวดไปถอนเหียอีกอะ ตี้จริงรถคันนั้นเกิดอุบัติเหตุเมื่อป๋ายปี๋ตี้แล้วปู้นเนาะ นั่นนะ แต่ว่าเขามาหันแถมครั้งนึ่งก็หันเป๋นสภาพตี้เป๋นผีหลอกเนี่ย เมื่อกลางปี๋ ปี๋นี้ นี่ ตุ๊ลุงก็ยังได้ไปร่วมทำบุญสวดถอนแผ่เมตต๋าหื้อเขาอยู่ นี่ตุ๊ลุงมาอ่านเรื่องนี้แล้วก็ไปกึ๊ดเถิงเรื่องนั้นได้ว่า โอ้ มันมีจริงลู่เนี่ย อันนี้เปรตตั๋วนั้นก็หายไปจากทะเลทราย บ่มีวี่แววว่า บ่มีแม้แต่ฮอยของเปรตตี้นั่นตี้มันก่นตะคืนนี้ เมื่อป้อก๊าตังหลายปากั๋นไปเถิงเมืองสาวัตถี ก็เอาเรื่องนี้ไปกราบทูลถวาย องค์สมเด็จพระสัมมาสัมพุทธเจ้า พร้อมกั๋นนั้น ก็ได้ถวายทานหื้อแก่พระภิกษุสงฆ์ โดยยอดปัจจัย เงินทองตี้ตั๋วเองได้ไปก๊าไปขายมา ได้ก๋ำไรมาก็เอามาทำบุญทำตานหื้อแก่หมู่เปรตตังหลาย พวกเปรตตังหลายเหล่านั้น เมื่อได้ฮับผลบุญจากป้อก๊าตี้ได้อุทิศส่วนบุญส่วนกุศลไปหื้อแล้ว เขาก็ป๊นจากก๋านอันเป๋นเปรตนะ ป๊นจากก๋านอันเป๋นเปรต โดยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ดังนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงสั่งสอนหื้อพุทธบริษัทตังหลายว่า หื้อเข้าใจ๋รีบละจากความชั่ว หื้อเข้าใจ๋ฮีบกระทำคุณงามความดี และเข้าใจ๋หมั่นเข้าชมรม หมั่นฝึกหัดตนปฏิบัติศีลปฏิบัติธรรม เจริญเมตตาภาวนา เปิ้นตั้งชมรมอะหยังตี้ไหน เปิ้นทำบุญทำตานตี้ไหน ฮู้แล้วก็เข้าใจ๋รีบเข้าใจ๋ทำ เพราะว่าความต๋ายนั้นเป๋นสิ่งตี้บ่แน่นอน แล้วก็จะมาเถิงเฮาวันใดเฮาก็บ่อาจจะฮู้ได้ สำหรับในค่ำคืนวันนี้ตุ๊ลุงก็ได้นำเสนอสาระ เป๋นสาระพ่อง บ่เป๋นสาระพ่อง ญาติโยมตังหลายก็ก้อนใก้ใส้เอาเต๊อะเน่อ เนื้อหาสาระจะเป๋นมากน้อยเพียงใด ขออนุโมทนาขอบคุณ ขอบใจ๋กับเจ้าของสถานี ทุกตี้ทุกแห่งทุกคลื่นทุกความถี่ ในเวียงป่าเป้านี่ก็ขอขอบคุณขอบใจ๋ทั้งสามสถานี มีสถานีดอยหมอกเรดิโอ สถานีคนฟ้าเดียวกั๋น สถานีแม่ขจารโมเดิร์นเรดิโอ แล้วก็นอกนั้นก็สถานีคลื่นเครือข่ายคลื่นสีขาวเพื่อชาวประชา ตั้งแต่จังหวัดน่าน จังหวัดแป้ จังหวัดลำปาง จังหวัดพะเยา ขึ้นมาเถิงจังหวัดเจียงฮาย จังหวัดฝาง จังหวัดเจียงดาว จังหวัดเจียงใหม่ สันก๋ำแปง สันทราย ดอยสะเก็ด ปี้น้องดอยสะเก็ดอย่าไปลืมเน่อ วันตี้ 18 วันตี้ 8 วันตี้ 8 ไปจ้วยกั๋นจัดแจ๋งแต่งดา เครื่องสืบโหราจะต๋า สืบจะต๋าแม่น้ำกวงลาวเนาะ ปี้น้องเวียงป่าเป้าก็จะไปร่วมสืบจะต๋าแม่น้ำกวงลาวกับเปิ้นก็ได้เน่อ เอาข้าวน้ำโภชนะอาหารไปเลี้ยงกั๋น วันตี้ 8 เป๋นวันแต่งวันดา วันตี้ 9 เป๋นวันทำพิธีทำบุญเบิกบายบายศรี สืบโหราจะต๋าแม่น้ำต้นน้ำ มีหั้นสี่ต้นก่อนนะ ตี้จะได้ไปทำพิธี สี่ต้นก็คือต้นความคิด ต้นน้ำ ต้นไม้ ต้นอะหยังอะ ต้นทุน ต้นฮอน มีหลายต้น เฮาไปสืบจะต๋ากั๋น ในวันตี้ 8 เป๋นวันแต่งดา ปี๋นี้จัดสถานตี้ จัดตี้ศาลแม่นางแก้วเน่อ บ่ได้ไปจัดม่อนพระศรีสองเมือง จัดตี้ศาลแม่นางแก้ว สถานตี้ก็กว้างขวางดีอยู่ ใผมีน้ำจะเอาไปสู่กั๋นก็ได้ จะมีข้าวทำกับข้าวไป ก๋านเอาห่อข้าวไปนั้นพยายามหลีกเลี่ยงวัสดุตี้มันสลายได้ยากเน่อ เป๋นต้นว่า โฟมก็ดี ถุงพลาสติกก็ดีนะ อันนี้เฮาบ่เอาไปใจ๊ละ หื้อใจ๊ห่อต๋อง ห่อต๋อง ห่อกระดาษ กระดาษก็เป๋นกระดาษธรรมดานี่นะ เอาต๋องเข้าฮองเหีย ห่อกระดาษตังนอกก็ได้ ใจ๊ของตี้มันสลายได้ง่าย สลายได้ง่ายโดยธรรมชาติ ถ้าเป๋นพลาสติก เป๋นโฟมนี่ มันสลายยาก เปิ้นว่าอยู่เป๋นร้อยปี๋ปู้นน่ะ กว่ามันจะสลายได้น่ะ อันนี้ก็ศาลแม่นางแก้วเน่อ วันตี้ 9 ไปปะกั๋น ในโครงการสืบสานประเพณี ถ้าจะว่าไปก็เหมือนกับเลี้ยงผีขุนน้ำเนี่ย แต่เปิ้นบ่ฮ้องอย่างอั้น เปิ้นฮ้องว่าสืบจะต๋าป่า บวชป่าสืบจะต๋าน้ำ นะ หมู่เฮาตังหลายได้กิ๋นน้ำแม่ลาว น้ำแม่กวง น้ำแม่สองสายนี้ เป๋นน้ำสายตี้หล่อเลี้ยงจีวิตจิตใจ๋ของเฮา ใผผ่านไปผ่านมาก็ไปร่วมกับเปิ้นก็ได้เน่อ วันตี้ 9 มิถุนา ตั้งแต่เวลา 8 โมง 9 โมงเป๋นต้นไป เวลาวันตี้ 8 นั้นจะมีตุ๊เจ้าพระเณรไปนอนอยู่หั้น เจริญเมตต๋าภาวนา หลายต๋นหลายองค์อยู่เน่อ ปี้น้องตังหลาย อยู่ใก้หั้น ปี้น้องกุนลาว ปี้น้องปางน้ำทุ ปางอั้น ห้วยหม้อ ไปเอากับข้าวกับป๋าไปถวายเปิ้นพ่องเน่อ ขออนุโมทนากับญาติโยมตี้ได้ร่วมบริจาคก้าน้ำก้าไฟ คุณแม่บุญเรือง ชัยเงิน ร่วมบริจาคค่าอินเทอร์เน็ตตุ๊ลุงดอย อันนี้มาจากบ้านต้นเผิ้ง อำเภอฝาง ขออนุโมทนา คุณผ่องพันธ์ ล่านวล ถวายก้าน้ำก้าไฟ ขออนุโมทนา คุณโยมแม่จันสม มณีจักร อันนี้บ้านกาด หลังกาดแม่สาว อำเภอฝาง ถวายตานตุ๊ลุงดอย ก็ขออนุโมทนา หมายมีนางบัวแก้ว ตาวงศ์ ถวายเป๋นก้าน้ำก้าไฟตุ๊ลุงดอย ขออนุโมทนา อันนี้แต่ว่าวันซืนนี้ไปร่วมงานทอดผ้าป่าตี้วัด ร่วมทอดผ้าป่าตี้วัดมงคล เวียงมน มงคลพนาราม เปิ้นเทปูนหล่อ เปิ้นเทปูนหล่อ เทปูนบริเวณวัด อันนี้ก็ยังขาดจตุปัจจัยสำนักอยู่ วันนั้นไปทอดผ้าป่าร่วมกั๋น ก็ได้จตุปัจจัยมาจ๋ำนวนนึ่ง ยังบ่เพียงพอเตื้อเน่อ ใผตี้จะกึ๊ดใจ๋ว่าจะฮ้ายจะฮอมก็ขอเจิญเน่อ ติดต่อสอบถามมาได้ ศรัทธาป้อสมบูรณ์ แม่บัวคำ วงศา อันนี้ร่วมถวายก้าน้ำก้าไฟตุ๊ลุงดอย หมายมีศรัทธาแม่จันสวย คำมา อันนี้ก็ร่วมทำบุญ เป๋นก้าน้ำก้าไฟตุ๊ลุงดอย ขออนุโมทนา แม่บัวลา ทองดี อันนี้ก็ขอร่วมเป๋นก้าน้ำก้าไฟตุ๊ลุงดอย ขออนุโมทนา ถัดมาหมายมีคุณแม่ศรีกุย ตาวงศ์ บริจาคก้าน้ำก้าไฟ ขออนุโมทนา ขอหื้อมีจิตใจ๋แช่มชื่นแจ่มใส ดวงต๋า ตังภายในและภายนอกสว่างไสวโชติช่วงชัชวาลเน่อ สุดท้ายมีแม่จินดา มหาคำ พร้อมโดยลูกหลาน ถวายเป๋นก้าน้ำก้าไฟตุ๊ลุงดอย ขออนุโมทนา เฮ้อ อันนี้แม่ก๋องแลงต้อนฮับ โอ้ อันนี้เหมือนแล้วนี่เนาะ แม่ก๋องแลงต้อนฮับ บ้านห้วยน้ำเย็น ตำบลเมืองปาน อำเภอเมืองปาน ถวายตุ๊ลุงดอย คุณยายสมกรสวรรค์ หมู่ 11 อันนี้ก็อ่านไปวันนั้นกำอะเนาะ บ้านกู่ หมู่ 11 บ้านกู่ ถวายก้าน้ำก้าไฟ เสี้ยงก้านี่เนาะ ถ้าบ่เสี้ยงวันหน้าก็ว่ากั๋นใหม่เน่อ วันนี้ใจ๊เวลามา โอ้ หลายนาทีนักแก นาฬิกาตี๋ตรงๆ ละ แหมสักกำ ถ้ามันตี๋สามกำมันก็หยุดกั๋นแล้วนะ ญาติโยม เดี๋ยวนี้ก็ยังมีเวลาแถมอยู่ เอ้า ขอฮับสาย เผื่อใผตี้ยังบ่ฮับเตื้อก็จะได้สนทนากั๋นเนาะ มี ต้านพระครูวิษณุวัฒน์ นี่เปิ้นส่งรายก๋านวิทยุเข้ามา คุณโยมโยชกุมาร ฟังอยู่ก่อนี่ ฮะ โยชกุมารนี่ ฟังก่อนี่ นิทานเปรตได้ข้อคิดดีมาก หลวงตาต้า เอา วันหน้าจะมาเล่าหื้อฟังแถมเนาะ ว่าจะได้คนสันทรายนอนฟังเน่อ หลวงปู่ ไปนอนฟังจะได้ เดี๋ยวก็หลับไปแหก หลับแล้วก้าน่ะ มันเดี๋ยวนี้เนาะ นมัสการหลวงปู่ อันนี้คนสันทรายเหมือนกั๋น อันนี้สันทรายเมืองฝาง 093-272-2499 เจริญพร ใผก็ เดี๋ยวก่อนเน่อ เดี๋ยว อันโทรศัพท์มันบ่ใค่ดังเว้ย โทรศัพท์ตุ๊ลุงอะ เสียงมันบ่ออกปุ้นสักกำน่ะ แม่อุ๊ยหยังก็ ฮะ แม่กาก็ว่าแม่จ๋า แม่กา อำเภอแม่อายเนาะ อำเภอแม่อาย ชัดเจนดีก่อแม่อาย ฟังมาตลอดเนาะ ฟังมาตลอดเนาะ เอาหยังสักอย่างเนาะ คือโทรศัพท์ดังละ อนุโมทนาเน่อ เอ้ยเน่อ ใค่ได้คาถา ใค่ได้เหรอ ใค่ได้คาถา เดี๋ยวโทรมาเมื่อลูน ฮะ โทรมาแหมกำ ถ้ายั้งรายก๋านนี้แล้วกั๋น เนาะ มา บอกเดี๋ยวนี้มันได้ มันยาวเนาะ เจ้า ตี้จริงเปิ้นก็ใค่ได้หลายคนเหมือนกั๋นนะ แต่มันบอกบ่ได้เตื้อ หื้อเปิ้นโทรมาเต๊อะ วันนี้เฮาก่อนนี้เอานะ วันนี้คืนนี้เฮาเอาเตื้อมันยุ่งเปิ้นเนาะ นั่นกะ อนุโมทนาเน่อ เจ้า สาธุ สาธุ สายต่อไป 093-272-2499 เจริญพร เจ้า ไหว้สาเจ้าตุ๊ลุง ใผเอ่ย อัน อุ๊ย หยังก็ อุ๊ยปานีน่ะเหรอ ปานี มม น่ะกะ เจ้า ก็ไปหาตุ๊ลุงขนาดวันนั้น ฝนบ่ตกกั๋นน่ะ ตกก่อ เปิ้นต๋อนเปิ้นตานนั่นน่ะนะ ต๋อนเปิ้นตานนั่นผ้าป่า ตานผ้าป่าต๋อนบ่ายน่ะกะ เจ้า โอ้ จะได้บ่ มีธุระในตี้เก็บก่อนได้ ก็นั่นน่ะกะ เพราะวันนั้นมันจะเตรียมตั๋วบวชพระบวชเณรตวย เตรียมตั๋ววันวิสาขะตวย ป๋ายบ่ปอก็จะได้ไปบ้านศพแถมอีกอะ อ๋อ หลายอย่าง หลายอัน หลายอัน หลายอย่าง ตุ๊ลุงวัดอัน หยังก็วัดต้งซ่านก็บ่ได้ไปหาเปิ้นสักกำ สอสุมาเน่อ ตุ๊ลุงวัดต้งซ่านเน่อ เพราะว่าวันนั้น วันวิสาขะนี่นะ ลูกเจ้ามาก็ตักบาตรเนาะ ข วายมาก็ไปตี้ไหนฮู้ ไปทอดผ้าป่า บ่ายมาก็มาเป๊กตุ๊เจ้าวัดเฮานี่ ค่ำมาก็เวียนเตียนเหีย เอ้า เจริญพร 1366 ลุกไหนมานั่น แม่อุ๊ยหยัง แม่อุ๊ยหลวงบ้านบวก เมืองลี้ ลำปูน เจ้า เจ้า ชัดเจนเนาะ ชัดเจนดีเจ้า ได้ฝนหรือยัง เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ อ้าว สายต่อไป วันนี้รวดเร็วเฮ้ย มันได้จ้าบ่ได้ เดี๋ยวเขาจะเล่าขวัญ เจริญพร นมัสการเจ้า สวัสดี ค่ำคืนใผนี่ นี่แม่แสงเดือนเจ้า แม่แสงเดือนบ้านไหนจ๊ะ บ้านใหม่ลอยยาว เจ้ห่ม ลำปาง โอ้ บ้านเจ้ห่ม ลำปางกะ เจ้า วันตี้ อันนี้ตี้ว่าจะ อันนี้ หล่อเตียนพรรษาวันตี้อะหยังก็เจ้า วันตี้ 15 กรกฎา 15 กรกฎา เดือนหน้าปู้นก่อน เจ้า เจ้า จวนเจ้าหมู่เน่อ เจ้า อยู่ใก้หั้น ย่างหยายข้ามดอยไป อนุโมทนา สาธุ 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 สาธุเน่อ ย่างหยายข้ามดอยไปกำเดียว เอามา เอามา เอา เจริญพร ไหว้สาเจ้าตุ๊ลุง ไหว้สาเน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุตุดีเจ้า แม่น้อยอุตุดี บ้านไร่นาน้อย เจ้า ฟังสดๆ พระองค์เน่อ โอ้ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ได้ฝนหรือยัง บ้านไร่นาน้อย ได้หยังก่อเจ้า น้ำฝน อ๋อ ได้น้ำฝนได้แล้วเจ้า ได้ตกหน้อยเดียว หมอกไร่ไก่นี่เนาะ ปุ๊กปักปุ๊กปักนี่เนาะ เจ้า เมา เมาฟักอะหยังดองหยังนี่ ไหนเนี่ยเจ้า อนุโมทนาเน่อ เจ้า อ้าว สาธุ สาธุ เจ้า อ้าว สาธุ สาธุ เจริญพร อ้าว เข้ามาใหม่เลย ถ้ามันตรงๆ แล้วเฮาหยุดกั๋นแล้วนะ เนาะ ถ้ามันตรงๆ แล้วจะได้หยุดกั๋นละ มันบ่ตรงๆ เตื้อ มันเป๋นหยัง เจริญพร ไหว้สา ไหว้สา ใผเอ่ย เจ้า เจ้า สาธุเจ้า น่าน จากแป้ โทรจากแป้เจ้า แป้ แม่ลำยองลำไยกะ เจ้า เจ้า บ่ใจ้เจ้า แม่โทรจากบ้านนาหงส์ บ้านนาหงส์ บ้านนาหงส์เจ้า นาหงส์ เจ้า บ้านหงส์ อำเภอเมือง อ๋อ อำเภอเมืองเพ่กะ เจ้า เจ้า อันฟัง อ๋อ สาธุ เจ้า ฟังสถานีใด สถานีอันก็ดารุณีตรงห้องนะเจ้า ดารุณีกะ เจ้า เจ้า โอ้ ดารุณีนี่ใจ๋บุญแต๊ๆ เจ้า เจ้า ตี้ไหนตี้ไหนก็ได้ฟังดารุณีเนาะ เจ้า อนุโมทนาเน่อ วันหน้าโทรมาแหมเน่อ เจ้า สาธุ สาธุ หลับดีฝันดี วันนี้โทรติดโจคดีขนาดนัก เจริญพร เจ้า ไหว้สาเจ้า ตุ๊ลุง ใผเอ่ย หนองผ้าขาวเจ้า หนองผ้าขาว คุณโยมแม่หลวง เจ้า เจ้า วันตี้ 15 นี่ขาดบ่ได้เนี่ย ข้าจะบ่ได้ไปตุ๊ลุง หั้นแน่ ยังตึงเดือนป๋ายก่อน เดี๋ยวจะให้ได้ฝากไปอะ อัลโหล โหล ตันหยังปอกึ๊ดฝากแล้วนี่ เจ้า ช่วงนี้ใครติดขัดหน่อย ติดขัด ไม่เป็นไรเนาะ เจ้า สะดวก เจ้า สะดวกก็ไป ไม่สะดวกก็หยุดไว้ก่อน เจ้า ไปตังหน้าเดี๋ยวมันห่วงตังหลังก็ยุ่งกะ แม่นแล้ว แม่นแล้ว เจ้า อนุโมทนา ขอบคุณ ขอบใจ๋ เจ้า เจ้า เกียมฮับน้ำฝนหื้อดีเน่อ เจ้า ตังลำปูน ตังสายใต้นี่นะ เข้ามาใหม่ เข้ามาใหม่ เจริญพร เจริญพร เจ้า เจ้า สวัสดีเจ้า ลูกไหนมานี้ อาจารย์ เมียหนองน้อยเจ้า ต้าจ๊าง เวียงหนองล่อง โทรมา โทรมาหลายเตื้อก่อ จื้อหยัง จื้อหยัง แม่บัวคำ แม่ อ๋อ แม่บัวคำ เจ้า ได้รับน้ำฝนหรือยัง แม่นแล้ว เปิ้นปันกั๋นโทรพ่องเนาะ เจ้า ปันกั๋นโทรพ่อง อนุโมทนาเป๋นอย่างยิ่ง สาธุ สาธุ ฟังกั๋นต่อไปเน่อ ห้วยตองสักกะ ขอบใจ๋หลายเน่อ อนุโมทนาเน่อ สาธุ สาธุ หลับดีฝันดี อ้าว ยังอีก เจริญพร เจ้า กราบไหว้สาเจ้า หลวงป้อครูบา ป้อโตได้เป๋นครูบาแล้วเฮ้ย อันนั้นเนาะ ถือว่า อันท่านพระครูเปิ้นก็ได้หลวงป้อครูบาไปเยียะก๋างของเจ้าอารามมาตรงสั้นสักครั้ง เปิ้นก็ดีใจ๋เปิ้นว่าไอ้น่ะ ได้ไปแน่ แต่ว่าขอจะไปตัดกับงานมันสูนกั๋นแน่ วันนั้นมันสามสี่งานก่อนน่ะ เจ้า งานหนักเนาะหลวงป้อเนาะ แต่ยังกึ๊ดใจ๋ว่า ถ้าแล้วจากอันวัดเวียงมนตี้เปิ้นตอดผ้าป่าก็จะลวดไปปู๊นอีกอะ ลวดไปปู๊น ไปเถิงปู๊นแล้วก็จะปิ๊กมาเวียนเทียนอีกอะ ลืมกึ๊ดใจ๋ไปตังเป้เปิ้นมีเป๊กตุ๊เจ้าสามต๋นก่อนเวลาบ่ายโมงอี้ เฮาลืมกึ๊ดเถิง แม่นแล้ว สักวันต้องได้ปะ สักวันเขาควายต้องว่อง แม่นแล้ว แม่นแล้ว อนุโมทนาเน่อแม่สายพิณเน่อ สาธุ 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 อนุโมทนา สายต่อไป เจริญพร ลูกไหนมานั่น อะโลโลโล คะโลโคกคักเนาะ ป่างิ้ว ฝนตกก่อป่างิ้ว ถ้าจะยังเดียวกั๋นเนาะ ตังเวียงเพ่ก็บ่ตกหกไว้ อนุโมทนาเน่อ สุขภาพสมบูรณ์แข็งแรง หลับดีฝันดี โจคดีมีใจ๋ นาฬิกาจะหมดเวลาแล้ว ญาติโยมตังหลาย ตุ๊ลุงก็คงจะบอกกล่าวญาติโยมตังหลาย หายไปไหนแล้วหั้น ไหว้สา ว่าจาใด ลุกไหนมา อยากดอยหลวงเจ้า ดอยหลวง ดอยหลวงเจียงฮายนี่เนาะ เจ้า ฟังสถานีใด ดอยหลวงนี่ อันนี้ โอริโอ ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรกผมเห็นผี ครั้งที่สองผมโชคดี เห็นพอลล่า เทเลอร์ ส่วนครั้งนี้ผมเห็นอีกแล้ว ผมเห็นตัวเองมีเพียงขาเดียว แขนเดียว นอนอยู่บนเตียงโรงพยาบาลที่ไหนสักแห่ง